মা বইন অলে উনন্নি গইত্তে ফাইত্তাম ন। উনর না রে? ও দুলাল, উনর না? মাইক দিয়ো না, সারি, ও বা মা জননী অল, না বিছানা সামালি গাইয়ো। উনো, মানো, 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 মানো। উনে এনে মিলাদ অইলে শঅরে ভাত খাই ঘুম যাই গই দে, প্রয়োজনে ঘুমর ওষুধ খাই ফেলা। উনে এনে মেহেদি অনুষ্ঠান অইলে না, অবুক, চেহারা ঢালাই, কেকি বেকাই বেল্লাই বাংলা কদুর ফালান নান। এক ডজন ভাবি, এক ডজন মামি। ওর ওষুধ তো বুরুক বাড়ের ফান। হে রে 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 রে। হত্তর মুসিবতত ফরি গেইয়ে মা বইন অল সারে। জামাই কদুয়া দইয়স আছে তো। বউঅর আত ধরি মেহেদি অনুষ্ঠানত মাইনষরে দেখাই দের দে, ইবে তোর ভাবি, সইয়ালেরে কুড়া বাগা দের দে। ইবে তোর ভাবি, ইতে আরেকদিন বিদেশ গেল গই, উইতে ইতের বউ লইয়েরে গেইয়ে গই। উইতে কর দে, তুই কডে? কদে আঁই ফলনার বাফর লই বাআরে গেইয়ি তো। তো তোরে উগ্গা আমানত জিনিস নিলামত তুইল্লে তুই কই দে কেনে? চলের না ফারাত? চলের। চলের না? চলের। চলের। নিরাপদ তুই শুদ্ধ নস দে। ইবা সুন্দর গরি ঘুরিয়েরে নেকাব দিয়েরে অদে অদে থাইকতো। বউ ইবা নিরাপদ থাইকতো। আঁর নবীয়ে কদ্দে, যে মহিলা বেগানা ফুরুষর হারাপ নজরত্তুন, যে মা বইন হারাপ নজরত্তুন, বেগানা ফুরুষর হারাপ নজরত্তুন নিজের ইজ্জতকে রক্ষা করেছে, আমার রসুল বলে, ওই মাগুলো আমার মেয়ে ফাতেমার সঙ্গে জান্নাতে থাকবে। 30 বছর বউঅরে ভাত খাবাইয়ো, শুধু 3 দিন খানা বন্ধ গরি দো, গোডা ফারা বুঝাইবো দে। 30 বছর খাবাইয়ো দে, ইয়ান কইতো ন। এ 3 দিন খানা বন্ধ গরো, গোডা ফারা বুঝাইবো দে। আঁর বাফে কেনে এই বেয়াকলর আতত আঁরে বিয়া দি ফেলাইলো। 3 দিন আজিয়া খানা ন খাই দে। 30 বছর খাইয়ে দে ইয়ান ন হইবার। দুনিয়া এত বড় স্বার্থপর ব্যক্তি। আঁর নবীয়ে কদ্দে, যে ব্যক্তি, যে উম্মত অল মহব্বত গরি আঁই নবীরে ডাক দিয়ে, যে বন্দা অলে আঁর ডাকে 70 বার ডাকে জোয়াব দি। ডাকিতে মারি গিয়ে দে উগ্গা, আঁই জোয়াব দি দে 70 বার। হ না, কবার? 70 বার। আল্লায় কদ্দে, মা বাফত্তুনও আল্লায় বলে 70 গুণ রহমত বন্দা অলরে বেশি গরে। এক্কান বড় গরি। আর এক্কান বড় গরি। তইলে নামাজ। নামাজর পরে হক। হক যুদি লাকি যঅ, শিল্পপতি, শত শত কোটি টিঁয়ার মালিক, কাবা শরীফর গিলাফ ধরিয়েরে হাঁদের দে, আল্লাহ, আঁত্তু উগ্গুয়া ফোয়া আছে, ইতে অই গেইয়ে দে হিরো উনসি ট্যাবলাইট। বুঝছো? এহন আঁর সমস্ত জীবন দুঃখ কষ্ট গরি টিঁয়া হামাই দে এগুন বৃথা অই গেইয়ে গই। কারণ ফোয়া যেত্তে হিরো উনসি অই গেইয়ে গই, গোডা জীবন বৃথা ন? উন ন মাতর কা? ইবা কাবা শরীফর টিঁয়ার লাই আর ন হাঁদের। আল্লাহ, আঁর ফোয়াউয়া ভালা গরি দিলে, আঁই ধন সম্পদ ন চাই, ফোয়াউয়া ভালা গরি দিলে কমপক্ষে আঁর ইজ্জত্তান বাঁচিবো। বড় গরি কঅ। ঠিক নে? ইয়াল্লা আঁর নবীয়ে কদ্দে, আও ওয়ালাদুন সলিহুন ইয়াদউ লাহু। হনো উগ্গুয়া মা বাফে যুদি উগ্গুয়া নেককার ফোয়া দুনিয়াত লাই যাইত ফারে, আল্লাহওয়ালা উগ্গুয়া ফোয়া লাই যাইত ফারে, ধনওয়ালা ন, দিলওয়ালা, দিনওয়ালা, কঅ না? দিনওয়ালা উগ্গুয়া, আল্লাহওয়ালা উগ্গুয়া ফোয়া যুদি দুনিয়াত লাই যাইত ফারে দে অয়, মরিবার দের কবরস্থানত যেত্তে তোঁয়ারে দি ফেলাইয়ে, আঁর বাফ কেনে মরি গেল গই, আঁর মা কেনে মরি গেল গই, যাইয়েরে এক্কানা জিয়ারত গরি। কবরস্থানত যাইয়েরে শুধু থিয়াইয়ে দে, মা বাফরে মহব্বত গরি জিয়ারত গরিবার লাই। আলহামদু শরীফ যেত্তে শুরু গইর্গে, কুলহু আল্লাহ শরীফ যেত্তে শুরু গইর্গে, দরুদ শরীফ যেত্তে শুরু গইর্গে, মুহূর্তত আল্লায় বলে মা বাফর 40 দিনর কবর আজাব মাফ গরি দিয়ে। সুবহানাল্লাহ। বছরকে বছর যার গই দে, টিঁয়া ফাইয়েরে ডলারে কলার বদলি গেইয়ে, কিন্তু মা বাফর কবরস্থানর খবর ফইয্যন্ত ন লর দে এইল্লা বউত বেফোয়া ফোয়া অল আছে। আছে তো ন? আজকে দুঃখের সাথে বলতে হয়, হাটহাজারীর মধ্যে 40 ঘন্টা লাই দিয়ে দে বাফরে। হ ঘন্টা? 40 ঘন্টা লাকি দিয়ে দে ফোয়া অলে। খবর দিতো ন দের দে, জাগার ভাগর লাই। কিরে ন দেখো? ইন প্রতিবেদন অইতো, সি প্লাসত অইয়ে। হ ঘন্টা? 40 ঘন্টা বাফরে লাকি দিয়ে দে। আরে বদনসিব। আয় হায় হায় হায়। ন খাই, ন দাই, ফিট জ্বালাই। নিজে খানা ন খাই, ফোয়া চারে খাবাইয়ে দে, জিরোত্তুন হিরো বানাইয়ে দে, এই লক্তর ফোড়া ফোয়াগুনরে এত্তর গেঁডি মোটা গরি দে, এই মাইয়াফোয়া অলে কবর দিতে দেব না বাবাকে, আগে জায়গা বুঝাই দিতে হবে। বদনসিব। হায় রে রে, দুঃখ আই গেইয়ে গই, সমস্ত ফোয়া চার উদ্দি অনীহা আই গেইয়ে গই, এইল্লা ফোয়া থঅনত্তুন নিজে একালা থাকন বড় আফজল। টিঁয়াগুন ফোয়া চারে ন দি, এগুন আল্লার ঘরত দিয়েরে মরি গেলে আরো লাভ বেশি অইতো। ফোয়াছা ন থাইলে হমপক্ষে আল্লার ঘরত্তুন, মসজিদ মাদ্রাসাত্তুন সোয়াব এগুন হবরত ফোঁইছতো। আর শেষ কালে এইল্যা বেইজ্জত অওয়া ন ফইত্তো। হ ঘন্টা লাই দিয়ে দে? এই মিডিয়ার ভাইয়েরা, 40 ঘন্টা যে এই আটাজারির মইধ্যে বাফেরে যে রাখি দিল, ফোয়াছা যে হবর দিতো ন দিল, ইয়ান দুনিয়ারে দেহাবি। আজি আঁরাল্লাই দুঃখ। ইয়াল্লাই আঁর নবী হদ্দে মালদার ন অইয়ো, দিনদার অ। মালদার ন অইয়ো, আঁর নবী হদ্দে কি অ? দিলদার। দিনদার, দিলদার ন, দিনদার, আল্লাহওয়ালা। আল্লাহওয়ালা। ঠিক না? কোরআন শরীফত কি হর? ইয়াউমা লা ইয়ানফাউ মালুন ওয়ালা বানুন। আল্লার কোরআনে হদ্দে, ইয়াউমা লা ইয়ানফাউ মালুন, শিল্পপতির মাল, ওয়ালা বানুন, তার ছেলে মেয়ে কোনো কাজে আসবে না। বুঝাই ন ফারি? কোটিপতি, হাজার কোটি, শত কোটি টিঁয়ার মালিকর টিঁয়া ফইসা হনো হামত ন আইবো, ফোয়াছা হনো। কিয়া? টিঁয়াগুন বেগ্গুন হারামর ফইসা দেই। মারুটি। ওই বুড়া বুড়ি অলে হইয়ে, মুরুব্বি অলে হদ্দে উগ্গুয়া শইল মাছ, অলি মাছ এরি। উগ্গুয়া শইল মাছ বড় অইবাল্লাই, উগ্গুয়া বোয়াল মাছ বড় অইবাল্লাই, বউত ছোড ছোড মাছরে হাই ফেলায়। উন্না মাতর কা? শইল মাছ বড় অইবাল্লাই বউত ছোড ছোড মাছ অলরে। এ বড় বড় কোটিপতি, শিল্পপতি অইয়ে দে, এগুন এন অই গিয়ে দে না? বউত মানুষরে দুনিয়াত্তুন ওই উইতর ঢুইক্কে হবরত গলাই দিয়ে। বুইজ্জো? ঠিক না? বড় বড় শিল্পপতি, কোটিপতিত্তুন গরিব মানুষ। বড় বড় শিল্পপতি, কোটিপতিত্তুন গরিব মানুষ। আঁর নবী হইয়ে দে 500 বছর আগে বিয়াস্তত যাইবো। উইতারা হিসাব দিতে দিতে কিয়ামত চলিবো, আর গরিব মানুষ অল 500 বছর আগে হডে যাইবো গই? বড় গরি হ। সুবহানাল্লাহ। বিরক্তি লাইগ্যে না? এগুন ওয়াজ গর্গি দে ওয়াজ। আল্লায় বুঝিবার তৌফিক দউক। তো ফানি লও। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ। সালাতুন ইয়া সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। بنا دو میرے سینے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ۔ সালাম। ও বিরক্তি লাগের না? তইলে ভাই অল, মুরব্বি অল, ওয়াজ অই গিয়ে গই, দরকারি ওয়াজ। তইলে বন্দার হক বন্দা মাফ ন গইল্লে আল্লাহ কি গইত্তো ন? তার হনো এবাদত, 100 বার হজ গইল্লেও তার হনো হজ আল্লার দরবারত কবুল ন অইতো। ইয়াল্লাই বন্দার হক বন্দারে দি ফেলা, ভাই অলে হক থাইলে দি ফেলাইয়ো, বইন অলে হক ফাইলে দি ফেলাইয়ো। ভাই অলে হক ফাইলে দি ফেলাইয়ো, বইন অলে হক ফাইলে। কোরআন শরীফর দলিল সূরা আলে ইমরান। সূরা আলে ইমরান, আয়াত অইলদে 87, সূরা নেসা আয়াত অইলদে 99। ওয়ারিশ ঠকানো ব্যক্তির এবাদত, রিয়াজত, হজ, যাকাত আল্লার দরবারত কি অইতো ন? কবুল অইতো ন। ইয়াল্লাই বইন অলে যদি হক ফাই থাকে, ডাকিয়েরে দি ফেলাইবে। কারণ তোঁয়ার ফোয়া অলে দিতো ন, তুঁই একজনে দিলে চুবি যাইবো গই। ফোয়া অলরে দিয়ুম দিয়ুম হই যদি দুরুই মরি যস গই, এহন তোত্তু ফোয়া অইলদে 250। ফোয়া মাইয়া হইবো। এহন আর এই হক এগুন লইবার হনো সুযোগ আছে না? নাই। তইলে ভাই অল, মুরব্বি অল, হক দি ফেলাইয়ো। নইলে বাঁচিবার হনো সুযোগ? কেউত্তুন কেউ চাইর আঙ্গুল জাগা ঠেলি হাই ফেলাইয়ো। হ আঙ্গুল? উন ন মাতর কা? মরিবার ধারে ভাই, জুলুম গরি লই ফেলাইয়িস দেরি, ক্ষমতা আছে, ফোয়া অল আছে, ক্ষমতা আছে। চাইর আঙ্গুল জাগার বেশি ন হই দে, মাত্র চাইর আঙ্গুল। মরিবার ধার ফাতাল ফইয্যন্ত আল্লাহ হিসাব গরিবলে গোডা জাগা তোর ফিডর উদ্দি তুলি দিবো দে, আর ঠেলিবি নি হ। এহন তে মরিবার ধার, জাগার ভাগ লইন্যা ওয়ারিশ বার অই গিয়ে গই, ফিডর ভাগ লইন্যা কেউ আছে না? তুই এল্লাই মরিবার আগে জাগা ন ঠেলিয়েরে নিজরে নিজে ইমানদার হিসাবে কবুল গর। বড় গরি হও না। বাস, হক। আর এক্কান বিষয় অইলদে মা বইন অলর ফর্দা। ফর্দার হতা হইলে তো আঁর ফর্দা উল্টাইবে। বুইজ্জো? ফর্দার হতা হইলে এই জাহাঙ্গীর হুজুরর ফর্দা উল্টাইবো দে, এইল্যা হদুয়া মাইয়াফোয়া আছে। ইদানিং দেইদ্দে দোয়ান অলর মইধ্যে জামাই অল বাআদ্দি আঁডের নি, কি রোডে বাআরে ঘুরর দে। হদ্দে, তোমার ভাবিকে বসাই দিয়েছি, উনি বসলে বেচা বিক্রি একটু ভালো হয়। হত্তর সেজ্জার গুয়া সব ভাই। ভুল হইলাম না? ঘরর বউঅরে বোয়াই দিয়ে দে হডে? দোয়ানত। তইলে ওই ফন্নর লই তার বউঅরেও ফন্ন বানাই ফেলাইয়ে। নসিব নন, ওবা মা বইন অল। উগ্গা 1 টাকার একটা লজেন্স, ইবা তো ফদ্দা দিয়ে। উন ন মাতর কা? 1 টাকার উগ্গা কি? লজেন্স। ইবা বেরাইন্নে না? বেরাইন্নে। তো তুই 1 টিয়ার লজেন্সত্তুন অস্ত অই গেইয়িস দে না? শাড়ি ফরি গই না মশারি ফরি গই, তুই আইতে না ভাই। এই যে হন নি? শাড়ি ফরি গো না মশারি ফরি গো? বুঝিন না ফারিদ্দে। আরে মুসিবত। ফাল্লারত যাদ্দে সাজিবেল্লাই, ইতে ঘরত্তুন আরেকবার সাজিয়েরে গেইয়ে হইছো। হাম হবার লইয়ে? দুইবার। দুইবার। আকল হদ্দুর নিচে লাইম্মে গুনে চা। গেইয়ে দে ফাল্লারত, কিন্তু সাজি যাদ্দে আবার ফাল্লারত। হর নসিব। হ্যাঁ, তোর মাইয়াফোয়ালরে বিয়া দিলে, ওজর ধারে মাইয়াফোয়ালে হাঁইনতো। ইয়া ইতে হদ্দে, অবু কা হাঁদি তাইত্তাম না হাঁদি, আদাম আদাম গরি মেকআপ এগুন লাগাই দিল। প্রয়োজন অয় 2 দিন আগে হাঁদি ফেলাইয়ুম দে। বিয়ার দিন হাঁদিবার সুযোগ নাই দে, দিবে হে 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 গরি হাসের। এই যে, ইবা হদ্দে প্রয়োজন অয় 2 দিন আগে হাঁদি ফেলাইয়ুম দে। বিয়ার দিন হাঁদিবার হনো সুযোগ নাই, আঁই আদাম আদাম গরিয়েরে এই চেয়ারার ঢালাই মারি দিম। হাঁদিলে তো ফোড়া যিবা ফরিবো, ইবা মরিচ কোড়া রালি গিয়ে গই। ইতে হদ্দে আঁই মার্ডার। আর মেকআপ নষ্ট। বুলর ফাল্লা, বুকুলর ফাল্লা। হত নসিব, বদনসিব চিন্তা গরো ভাই। এক জাগার মধ্যে এক জমানাত দেহা গেইয়ে দে, বিয়া শাদি অইলে, মেজান অইলে, মাইয়াফোয়াল হম যাইতো। জামাইরে হদ্দে, "তুঁই ফোয়া লইয়েরে হাই আইয়ো গই।" বউয়ে ন যাইতো। ঠিক নে? ইয়া মরতফোয়ার টেবিল যেদ্দুর, মাইয়াফোয়ার টেবিল প্রয়োজন আরো বাড়ি গিয়ে গই। ইতে হদ্দে, "তুই হডে যর, এহন সমান অধিকার। তোর লগে আঁইও যাইয়ুম।" ওর ইয়া হদ্দে, "বিয়াত যর যর, শাড়ি তো দামি এক্কান ফিন্দোস, কিন্তু আঁর ঘরর বউ, বোরকা উগ্গা ফিন্দা ফরিবো।" এই যে, হনে হইয়ে দে? হরিয়ে হদ্দে, "বোরকা ফিন্দি যঅ।" বউয়ে হদ্দে, "তইলে তো আঁর শাড়ি ইয়ান মাইনষে দেইখতো ন।" অ ভাই, বোরকা উগ্গা লই বেরুদ্দি এন ডেকোরেশন গরি গিয়ে দে। শাড়িত্তুন দাম বেশি গিয়ে গই। আধা মাইনষর তো চোখ ফুডি যাইবো ইতির বোরকা দেইলে। বুইজ্জো? ইতির বোরকা দেইলে আধাত্তে কি ফুডি যাইবো? চোখ ফুডি যাইবো। ইতি শাড়ি ইয়ান দেহাইন ন ফারে দে বোরকার দি ডেকোরেশন চইল্লে দে। আগুন বুঝাইন ন ফারির। এইল্লা বউত জামাই অল, দইয়স অল আছো না? তাইলে বাঁচি থাকো বইন ফুত। খিয়াল গর, দরকারি জিনিস। বউত বড় হোয়াইল্লা ফাই ফেলাইয়স। 15 লাখ টিয়া হামিন দিয়ে দে, নাকত এন গরি নাফা দিয়ে দিবে, ওয়ার্নিং গরাই। জাগা দূরর হতা, কিডনি উদ্দা বেচিয়েরে বউ দিতাম, কবার দিন ন ফারর দে। এই যে হন নি? খবরদার। فضلنا بعضهم على بعض। তুই মানুষ যেদ্দুর, হামিন দিবা দে, ন মাতর কা? মুরব্বি অলে হদ্দে, "আঁরার আর হিসাব ন গরাইয়ো হুজুর। আঁরার ফরবর সাব জোয়ান অলরে বুঝো।" জোয়ান হদুন আঁর মিক্কা বড় বড় চোখ গরি চাই লইয়ে দে। হদ্দে, "হুজুর, অনে কি হামিন টামিনর হতা হইয়ো, হদুয়া ফেমর গাঁঠি আঁরার আতত। প্রয়োজনে লইয়েরে ধাই যাইয়ুম গই দে না।" ঠিক নে? ওই তো ঠিক বিলে হর। খবরদার। হতর মুসিবত। ওয়াজ অই গিয়ে গই লসর ভিতর আসল। লসর ভিতর আসল। তইলে আঁর নবী হদ্দে, যে মা বইন অলে ফর্দা গরি চইল্লে, আমার মাইয়া ফাতেমার সঙ্গে কি অই যাইবো? জান্নাতত যাইবো। ওবা মা জননী অল, ফর্দার ওয়াজ অই গিয়ে গই। ফর্দা গরি চইল্লো। হক হই ফেলাই, নামাজ হই নি? হই ফেলাইয়ো। আল্লায় আমল গরিবার তৌফিক দউক। বয়সর সময়র দাড়ি রাখি ফেলাইবে। দুলাল ভাই, সাদা অইয়ে তোঁয়ার গুনো। ইবার বন্ধু, ইয়াল্লা হরা গরি কই দি। আঁরা চাক্তাই জিন্দেগি গেইয়ে গই। আঁই সোবহানি মাদ্রাসাত ফইত্তে, আঁরা জিন্দেগি চাক্তাইর মধ্যে গেইয়ে গই। ইয়াল্লাই, ইয়া, ফোয়াছা কি? দুই ছেলে, এক মেয়ে। বিয়া তো ন দঅ? না, না। আচ্ছা, ইয়াল্লা দাড়ি ন রাখর দে। আচ্ছা, আইয়ো, বিলা হর। আচ্ছা, খবরদার, সুন্দর গরি দাড়ি রাখি দিবা, আরো মান সম্মান অই যাইবো। অনরা ইবারে এনে মহব্বত গরি কই দে, তোঁয়ারার উদ্দা এক্কেবারে কই দেরি। ইবারে তো স্যাম্পল রাখি দেয় না। কিন্তু তোঁয়ারার উদ্দা কইর, আঁর রসুলর সুন্নতুন। বউত বউ অলে লল্লইসি মিক্কে বালা হদুর ফান নান বউ ফাইয়ে দে। তুই দাড়ি রাইলে সুন্দর লাইগতো ন। তুই দাড়ি লাইলি সুন্দর লাগে। ইতে তো বউঅর হতা। তুই কি হইলি দে, দাড়ি লাইলি সুন্দর লাগতো নু? হদ্দে হতা তো ঠিক হইয়স। আঁই দাড়ি লাইলে সুন্দর লাগতো নু? ইবা বউ ইবারে হইবা দে। হবি তোর চুল্লুন আঁচাই দে গই। হমপক্ষে আঁরে গোডা ফারা খুশি অই যাইবো গই। আবুল হোসেনর বউ ডাব্বা মালা। হদ্দে বউত টিঁয়ার আর ফেরাসুট তেল বাঁচি যাইবো গই। এইসব হন নি? আঁর নবীয়ে হদ্দে ওই মাইয়াফোয়া জাহান্নামি, ওই মহিলা জাহান্নামি, যে মহিলা আমি রসুলর সুন্নত নিয়েরে মশকরা করেছে। দুনিয়াত যদি জাহান্নামি মহিলা দেখতে মনে হয়, ওই মহিলাকে দেখো, যে মহিলা আঁই রসুলর সুন্নত লইয়েরে মশকারি গরি দিয়ে। ঠিক নে? এ কি বউঅর হতা উনি দাড়ি ফেলাই দিবে দে না? ইতে দাড়ি লাইলে সুন্দর লাগতো না, যিবা হইবো, হবি তোর চুল্লুন আঁচাই দে। হমপক্ষে আঁর বউত টিঁয়ার তেল বাঁচি যাইবো গই। গোডা ফারা আঁরে হবর গরি দিবো, আবুল হোসেনর বউ ডাব্বা মালা। হমপক্ষে গিয়ে না আর এক্কান সুনাম অইবো, এডে আবার আবুল হোসেন তাইলে গোস্সা ন অইয়্যো। ইবা ইয়ান উদাহরণ দিদ্দে। ইবা সোলামান অইত্তারে। ইবা অইন্য ব্যক্তি অইত্তারে। গোস্সা অইয়ো না। আল্লায় আমল গরিবার তৌফিক দান গরক। আঁই জাহাঙ্গীর হুজুরর দোয়া গরিগম, মাহফিল ন লইর, দেশর হাল খারাপ দেই, এগুন আঁর মহব্বইত্যা জাগা দেই। লই ফেলাই আঁর এক্কানা দোয়া গরিবা, আল্লায় যেন জানমাল হেফাজত গরে মতো। ইসলামী দল হদ্দে এইল্লা মানুষ, ইসলাম বেশি বেশি চলেদ্দে। অর্ধ পৃথিবী শাসন গরি গিয়ে দে ইবার নাম হযরত উমর রাদিয়াল্লাহু, অর্ধ পৃথিবী, বাংলাদেশ ইন এক্কান আঙ্গুলর ফেট ফান। যিবা অর্ধ পৃথিবী শাসন গরি গিয়ে, ইবাত্তে যাইয়েরে এন্দুফারা সিজদা মারা ন ফরে। হনো মূর্তির আতত যাইয়েরে, মূর্তির আট্টাত বড়িয়েরে নমস্কার কোয়া ন ফরে। বুঝছো? যিবা অর্ধ পৃথিবী শাসন গরি গিয়ে দে, ইবারে ইসলাম, ইয়া তো টুপি টাপি ফিন্দি, জুব্বা ফিন্দি, লাইন ধরি মলইর। বেগ্গুন যাই দুর্গা পূজাত যাইয়েরে অ ভাই। ইতে হদ্দে প্রয়োজন আঁর ইসলামও লই ফেলা, আঁর ইমানও লই ফেলা, চেয়ারগান আঁরে দিলে অইবো। ওই রসুল পাকে 1500 বছর আগে যে হই গিয়ে, কি হই গিয়ে দে? ইসলাম ইসলাম গরিবো দে এইল্লা দল থাইবো দে 72 গো। অইছে হন নি? বেগ্গুন জাহান্নামি, কুল্লুহুম ফিন্নার, আঁর নবী এক্কেবারে জাহান্নামি হই ফেলাইয়ে। শুধু উগ্গুয়া দল থাইবো দে। তুই যেই দল গরিবে গর, কিন্তু আশেকে রসুল অই গিয়ো, অলি আল্লারে মহব্বত গরিগো, আওলাদে রসুলরে ভালোবাইস্যো, তুই অইলে এক নম্বর ইমানদার। সুবহানাল্লাহ ন হইলে দে। এই, ইবা বড় ডাঁর জিনিস। আঁরা বড় বদনসিব অলা হদুয়া মানুষ ফরি গেই। ইসলাম বিয়ারি অল। এন্দুফারা যাইয়েরে, এ ফইয্যন্ত হনো সুন্নি আলেম এন্দুফারা গীতা ফইত্তে দেইক্যো না? উন্না মাতর কা? হনো সুন্নি আলেম এ ফইয্যন্ত এন্দুফারা যাইয়েরে গীতা ফইত্তে হনোদিন দেইক্যো না? বনাইয়ে হদ্দে আঁই ফুঁজো আইলে উন 2 সাপ্তা আগে ধরি দে গীতা ইবা। আর মলই দে 3 মাস আগে ধরি ফেলাইয়ে, হত উদ্দেশ্য লইয়েরে গলে গেছ। এগুন মলই হদুয়া দে উন 3 মাস আগে গীতা এগুন মুখস্থ গরি গেদে শুধু আঁরারে কাবু গরিবেল্লাই। কিন্তু আঁরা যে ডাইল হাইয়া মাথা ইতার চিন্তা ন গরে। বুঝছো? বিরক্তি লাগাননি হনো? আঁর ওয়াজ অইলদে এভাবে। বেগম খালেদা জিয়ারে মারি ফেলাইবেল্লাই তারেক জিয়ারে হাইয়েরে তরাতরি কেনে ঠেলি চেয়ারত বই যাইবো। শুধু চিন্তা ইয়ানত আছে দে। ইয়াল্লাই আঁই মসজিদত এবং লাইভত বিভিন্ন মিডিয়ার মাধ্যমে হই, আল্লায় বেগম খালেদা জিয়ারে আরো বউত বছর হায়াত দান গরক। ইয়ান আঁই মিডিয়াত দোয়া গরি দি, দোয়া ইয়ান আজীবন থাইবো। মাথা বুলা ন গরিগো, আদব গরি বইয়ো। আর উগ্গুয়া হত্তর ফেরেস্তা চ। হদে আঁল্লাই সূর্য ফইয্যন্ত থিয়াই থাকে। ইমান আছে না গেইয়ে গই? উন একমাত্র হইত্তেইল্লে ফারিবো দে নবী অলে। একমাত্র হতা ইয়ান হইত্তেইল্লে ফারিবো দে হনে? হনো বন্দায় সৃষ্টিয়ে যদি হয় আঁল্লাই সূর্য থিয়াই থাইবো, ইমান গেইয়ে গই। হত সুন্দর দাড়ি টুপি যেন আসমানত্তুন কেঁচা ফেরেস্তা লাইম্যে, হদে আঁরে যে ন চিনিতে মেডির তলে, উরে নাই। তইলে ইবা হত বড় হাম্ম চিন্তা গর। আঁরে যে ন চিনিতে মেডির উরে ন। উন হনে মিছা হতা হইদ্দে না? দলিল আঁই লাই দিবি এগ্গুন। তইলে হইলে ইসলাম বিয়ারি, ইবারে ন চিনে দে ইবার উরে তাইন ন ফারে। হডে গলাই দিয়ে? ইবা ধর্ম বিয়ারি। আর উগ্গা ছুরি মাছর ডিক্যা মলই আছে কুষ্টিয়া। আরামজাদা। ইবার কথা আরো জটিল। হদে 18 কুটি মানুষ ভোট দিলে নমাজর সোয়াব অই যাইবো। বেনমাজি অল বই লই দে শুধু ভোটর লাই। হদে উগ্গা দিতে কাম ক্লিয়ার। আর কি মইসইত? হত সেজ্জার গুয়া লেগুন সব আই। ইসলাম বিয়ারি অল। মানে হইদ্দুর নিচে লামি গেইয়ে গই এগুন। ন মাতর কা? 18 কুটি মানুষ ভোট দিলে, বেগ্গুনে মিলিয়েরে ভোট দিলে কি সোয়াব? নমাজর সোয়াব অই যাইবো গই, তো অই যাইবো গই, ইয়ে বেনমাজি অল খুশি অই ন গেইয়ে? হদে যিয়ন শুক্কুরবারে যাইতাম ইয়নও বাদ। এই যে, যিয়ন শুক্কুরবারে যাইতাম ইয়নও কি গেইয়ে গই? বাদ গেইয়ে গই, বেনমাজি অল লু ফাতার গই গেইয়ে গই। আহা। ধর্ম হইল দে ইসলাম, দি ফেলাইল দে হিন্দু ফাত্তি উগ্গা। ধর্ম হইল দে ইসলাম, ফাত্তি দিয়ে দে কি? হিন্দু। ইতে হদ্দে তোরা ফুতাইনরে তুই দে বউত দিন। আঁরা এনে ফারাত ন গনের। তোরা যে আঁরে টানি লইয়স, তইলে তোর ফাল্লা ইয়ান আঁত্তে টানা ফরিবো। হত্তর বদনসিব এগুনে। চিন্তা গরো গই। আল্লাহ এরকম লানতি ইসলাম এগুনত্তুন আঁরারে হেফাজত গরক। আর গই আত্তুলি হত্তর মলই অবা, দাড়ি টাড়ি গুজ গইজ্জে, 10-15 জন আঁরে গল্লই দে, দুর্গা পূজাত, হদে নমস্কার, মুত্তিয়ে হদে কি দরকার? তোর ধর্ম খাইয়স খাইয়স, আঁর গুয়া খাই ফেলাবি নে? হইছ? তোর গুয়া খাইয়স খাইয়স, আঁর গুয়া খাই ফেলাবি নে? আহা, আল্লাহ এগুনত্তুন সুন্নি আলেম অলে বারবার এই এগুনরে চিনাই গেইয়ে দে, চিহ্নিত গরি আঙ্গুল দি দেহাই গেইয়ে দে, মানুষরে সজাগ গরি দিয়ে দে। কারণ আঁর নবীয়ে হদ্দে, কালামুহুম কা কালামিল আম্বিয়া। এন এক্কান জমানা আই যাইবো গই, হতাবাত্তারা হইবো দে এব্বারে নবী অলর ডিক্যা। ঠিক নে? আরে বাপ রে বাপ, কি মিডা মিডা কথা। আঁর নবীয়ে হদ্দে হতার মিষ্টি, কিন্তু কুলুবুহুম কা কুলুবিজ জিয়াব, ইতার অন্তর ইয়ান বাঘর ডিক্যা। হতা হদ্দে নবীর ডিক্যা, অন্তর অইবো দে বাঘর ডিক্যা। আঁর নবীয়ে হদ্দে শুধু বাঘর ডিক্যা ন, ওয়া ফেলুহুম কা ফেলিল ফারায়েন, হাজ কর্ম অইবো দে ফেরোয়ানের মতো। ইত্তেরে এনে লেভেলর সুযোগত আছে দে ন মাতিলে অইয়ে দে, নইলে এগুনর রক্তক্ষয়ী সংঘর্ষ দেইলে গোডা দেশ আগরি থাইবো। তে লেভেলত আছে দে ন মাতিলে অইয়ে দে। ওয়া ফেলুহুম কা ফেলিল ফারায়েন। এগুন জুব্বারে গোজ মারিয়েরে তলোয়ার লই অস্ত্র লই লামি যাইতে 2 মিনিট দেরি গইত্তো ন। ইত্তার এক্কানা লাইন বাছ আছে দে ন মাতিবো লই দে। ইতারা ন বুঝর আঁর হতাগুন। উন ওয়াজ গরিদ্দে আবার, উন ওয়াজর বাইরে ন। ইমান ঠিক লাইত্তে বুঝিবি দে এক নম্বরত ইমান। তে ইমান ইয়ান তো তোঁয়াত্তুন খোঁয়াই দি ফেলিবো। শেষ জমানার হদুয়া ইসলামধারী মানুষ আইবো, কিন্তু প্রকৃত ইসলাম নয়। ইয়াল্লা এগুনরে চোখ কান খুলিয়েরে খেয়াল লাইবে। আল্লাহ আমল গরিবার তৌফিক দোক। আর উগ্গা মলই কুমিল্লার, ইবা আত তুলি দিয়ে। জুমার দিন শুক্কুরবারে বুঝাইলে, আল্লাহর লগে হতাবার্তা অই গেইয়ে গই, হিন্দু অলরে স্বর্গ দিবো দে ইয়ান, আর আঁরা মুসলমানরে জান্নাতর টিকিট দিবো দে ইয়ান, হত্তর কন্ট্রাক্টর সইতে। যেন জিবরাইলে তার লগে হতাবার্তা গরি ফেলাইয়ে। হে ফুতে বিয়াস্ত যাইতে কিয়ামত ন চলিবো। উনে বেচের দে বিয়াস্তর টিকিট। ওমা বিয়াস্তত ইন্দি টিকিট বেচে, 2 দিন বাদে দে ইতে মাইয়াফুয়া উগ্গা লই, দুনুজনর কসুর নাই। ইতে টিকিট আরেক্কান হাডি গলাই গেইয়ে দে এডে। আরে হত্তর মুসিবতত ফরি গেলাম লে। এগুনর জ্বালায় হডে যাইয়ুম, এহন বিয়াস্তর টিকিট বেচিল 2 দিন আগে। আরে ফাইয়্যে নি আত তুলি দেখাইতো হর। বিয়াস্তর টিকিট ফাইয়্যে নি, ইতে 2 দিন বাদে দে মাইয়াফুয়া উগ্গা লই, উরে নিচর হর, ইতারে নাই, ইবারে নাই। ইতে আঁত্তে ফুছার লর দে, জাহাঙ্গীর হুজুর, ইতে বিয়াস্তর টিকিট বেচিল, ইতে হডে গলাই গেল, আঁই হইদ্দে ইতে টিকিট আরেক্কান হাডি ফেলাই দিয়ে রে। ইতার গানত আঁরা গলাইত ফাইত্তাম ন। হয়তো। কি বিরক্তি লার না? ভালা গরি নিজরে নিজে ওয়াশ গরো, মাথারে ওয়াশ গরো। ফল অই ন যাইয়ো। দাড়ি টুপি দেইক্কো বুলি ধর্ম বিয়ারি এগুনত্তুন চোখ কান খুলা লাইক্কো। ঠিক না? আহা। আল্লাহ বুঝিবার তৌফিক দান গরক। এগুনরে ওয়াবি অলে, হেফাজতে ইসলামর মলই অলে চিনি ফেলাইয়ে। ইয়াল্লাই মুহিবুল্লাহ বাবুনগরীয়ে হইয়্যে। আঁরা সুন্নি অলে শুধু বড় হই দে ন। মুহিবুল্লাহ বাবুনগরী, ওই ইবে খেরকিট্টা মাছ আর ছুরি মাছ। ছুরি মাছ, কুষ্টিয়ার হারামজাদা। ইবারে ডাইরেক্ট খানকির ফোয়া ডাইকতে বাইধ্য অইয়্যে হেফাজতর আমির মুহিবুল্লাহ বাবুনগরী। কারণ আঁরা সুন্নি অলে বরদাশ গরিত ন ফারি দে, শেষ পর্যায়ে হেফাজতর মৌলভী মুহিবুল্লাহ বাবুনগরীও বরদাশ গরিত ন ফারি, ইতারে খানকির ফোয়া ডাইকতে বাইধ্য অইয়্যে। হদে কিয়া? হদে যিবে যে মৌলভীর গালদি হই দে মা খদিজাতুল কুবরা রাদিয়াল্লাহু আনহা ফর্দা ন গরে। ইবাত্তে নামাজ কালাম কিছু ন আছিল, ইবা বেফর্দা আছিল। হযরত ওমর রাদিয়াল্লাহু হনো যুবতী মাইয়াফোয়া ফাইলে জেনা গইত্তো। শেষ পর্যায়ে আঁরা ন, অইন্য ইসলামের একজন মানুষ মুহিবুল্লাহ বাবুনগরী এই হারামজাদারে শেষ পর্যায়ে গাইল দিতে বাইধ্য অইয়্যে। তইলে ভাই অল, মুরব্বি অল, হুঁশিয়ার আক্কলে কাম গরিবে। যার দ্বারা মসজিদ, মাদ্রাসা, খানকা, আল্লার অলি অলর দরবার রক্ষা অইবো, এইল্লা মানুষরে প্রতিনিধি বানাইবে। ঠিক নে? বঅনর হাম অইলদে, হঅ না, বঅনর হাম পূজা মণ্ডপত, মৌলইর হাম মসজিদত। আচ্ছা, হঅ না, মৌলইর হাম? তো বঅনর হাম যদি মৌলই লই ফেলায়, ইতার মাথা ঠিক আছে না? আচ্ছা। হঅ, আঁরে তো বেশি জানা গইল্লো। হদ্দুর নিচে লামি গেইয়ে গই তুঁই চিন্তা গরো। হায়, হায়, হায়। যাইয়েরে গোডা হত দূর মৌলই অলে ভাই, যাইয়েরে দুর্গা পূজাত আত তুলি দি। আল্লাহ, এই দুর্গা পূজাত আসতে পেরে তুমি আল্লাহর দরবারে শুকরিয়া আদায় করতেছি। উনি ইমান আছে না গেইয়ে গই? হত বদনসিব অলা মানুষ। চিন্তা গরো গই। এনে লেবেল লাগাই দে, আঁরার দেশর উগ্গা ভাষা আছে, লেবেলে শিরা, মাল শরাব। আল্লাহ এগুন জালেম অলত্তুন আল্লাহ আঁরারে হেফাজত গরক। আমিন হঅ না। আঁর চেয়ারম্যান সাবরে দোয়া গরি, রেজাউল করিম নেছার ভাই, আল্লাহ হায়াত দারাজ গরক, ইজ্জতর দরজারে বুলন্দ গরক। বড় গরি আমিন হঅ না। বড় গরি দরুদ শরীফ পড়ো, সালাতুন ইয়া। মাশাআল্লাহ। দরুদ শরীফ পড়েন, সালাতুন ইয়া। بنا دو میرے سینے کو مدینہ، لو بحرِ غم سے یہ سفینہ، صلاتن۔ বইয়ো, দুলাল ভাই বইস্যে না? বইয়ো, তইলে শুকরিয়া আদায় গরো। আল্লাহ যেন আঁরারে কবুল গরে মতো। আমিন ন হইলে? বড় গরি আমিন হন। আদব সহকারে বইয়ন। আজিয়ার মাহফিল কবুল, আজিয়ার মাহফিল ধন্য। মারহাবা। বড় গরি হঅ না, মারহাবা। আঁর ভাইয়ের ঘরত হানা ফিনা বড় সুন্দর চইল্যে, আলেম ওলামা অতিথিবৃন্দ অল বেশি মহব্বত দেখাইয়্যে, আল্লাহ আঁর ভাইয়রেও কবুল গরক। এক্কান বড় গরি হঅ না। মাহফিল কবুলিয়ত। আঁর নবী হদ্দে, من حضر مولد النبي صلى الله عليه وسلم وعظم قدره فقد فاز بالإيمان. যে এলাকাত এক্কান নবীর মাহফিল চলে, এই এলাকার মানুষর ইমান তাজা থাইবো। বড় গরি সুবহানাল্লাহ হঅ। ইমান কি থাইবো? তাজা থাইবো, সম্মান থাইবো। আজিয়ার তারিখ অইতে এক বছর ফইয্যন্ত জাগা ইয়ানত আল্লাহর রহমত বর্ষণ অনত থাইবো। ইয়াল্লাই আজিয়া গুরুত্বপূর্ণ উগ্গা তারিখ, রজবর 1 তারিখ। মেরাজর চান। এবং 1 তারিখ অইতে 6 তারিখ ফইয্যন্ত খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহির ওরস শরীফ। যিবা উপমহাদেশত যার জবানর খুশবুয়ে 90 লক্ষ মানুষ মুসলমান অইয়্যিল। কে আর এক্কানা বাড়াইত ফাইত্যা তো? যার জবানর তাসিরে 90 লক্ষ মানুষ কি অইয়্যে? ইবার নাম খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি। এডে হনো গাট্টি অলে ইসলাম ন দেখায়। এডে ইসলাম দেখায় দে আল্লাহর অলি অলে। বুইজ্জো হন নি? এডে হনো গাট্টি অলে ইসলাম ন দেখায়। উন এনে ধর্ম বেচর দে। উন বউত জন বড় বড় মার্ডার কেসর আসামি, চোর, ডাকাইত, গিলটি, ট্যাবলেট বিয়ারি, বেগ্গুন তবলিগত গলি গেইয়ে দে, পুলিশে ধরিত ন ফারিবার লাই। ডিবি পুলিশে ন ফাইবার লাই, এই দুয়া দাড়ি রাইক্যে দে ভাই। ইতারে মোটামুটি হাঁসাইয়েরে তোয়াই ফাইতে হষ্ট অইবো। বেগ্গুন লই গিয়ে দে এডে। নিজরে নিজে বাঁচাইবার লাই, কারণ এন ভাবে দাড়ি রাইক্কে দে ভাই। সইদাত ফরি আল্লার হাছে আঁরা আত তুলি দিয়ে দে, হদে নাক উদ্দা ফুরাই দিলে একবার ক্লিয়ার অই যাইতো। দাড়ি উডিয়েরে। তইলে আইয়ুন, এই দেশত ইসলাম দেখাইয়ে দে অলি আল্লাহ, আল্লার বন্ধু অল। 800 বছর আগে আইস্যে দে বাবা শাহজালাল ইয়মনি মুজাররদি। শাহজালাল ইয়মনি মুজাররদি 800 বছর আগে আইয়েরে, 700 বছর আগে আইয়েরে আঁরারে ইসলাম দেখাইয়ে দে। গাছতলে বইস্যে, আঁরার দেশর উগ্গুয়া ভাষা আছে, মিডে যেডে, আরো বারো, মিডে যেডে। অলি আল্লাহ ইবা বেলায়ত অলা আল্লার অলি বাবা শাহজালাল 360 অলির সর্দার গাছতলে যেত্তে বইস্যে, উগ্গুয়া উগ্গুয়ারে, যিবা আইয়ের ইবা বাজের, খুশবু আছে দে? যিবা আইয়ের ইবা বাজের। বাজের। এই ইসলাম ইয়ান বাংলার হোনায় হোনায় ঘরে ঘরে ফোঁছাই দিয়ে দে ইবা বাবা শাহজালাল ইয়মনি, শাহপরান ইয়মনি মুজাররদি, 360 অলির সর্দার। শেষ পর্যায়ে শুধু সিলেটর মইধ্যে বই ন থাকে। চট্টলার জবিনত আইয়েরে, কোতোয়ালির যিয়ান টার্নিং মোড় আছে, ইয়ানত কদম রাইক্যে, এডে আর উগ্গুয়া মাজার আছে, শাহ সুন্দর রহমতুল্লাহ আলাইহির। কি নাম কইলাম দে? শাহ সুন্দররে দায়িত্ব দিয়েরে হদে, তুই ইন্দি কোতোয়ালিত থাক, আঁই এক্কানা চেরাগি ফাআরত্তুন যাইগই। চেরাগি ফাআরত যাইয়েরে চেরাগ জ্বালাইয়ে দে ইসলামর, ইসলাম আবাদ। আঁরার ইসলাম ইয়ান দেখাইয়ে দে আল্লার অলি অলে। সুবহানাল্লাহ ন কইলে? কিন্তু বড় দুঃখের বিষয়, বড় দুঃখের বিষয়, এক্কানা সুযোগ ফাই ফেলাইয়ে দে, প্রায় 200 তইতে 300-র উঅরে মাজার ভাঙি ফেলাইয়ে। এক্কিনি সুযোগ ফাই দে, ইয়ান আঁই 15 বছর আগে ওয়াজ গরি গেলাম। বাতল অলে হনো হলে বেহলে যদি এক্কিনি সুযোগ ফার, ইতারার প্রধান টার্গেট থাইবো দে আল্লার অলির মাজার ভাঙি ফেলন। ঘটনা ইন ঘইট্যে না? ন মাতর কা? ঘইট্যে। মাজার ভাঙি ফেলন। মাজার কা ভাঙিলি? ও জাহাঙ্গীর হুজুর, মাজারত বেদাত চলের। এডে মদ খার, গাঁজা খার, শিরিক গরের দে, মাজার ভাঙি ফেলাই দে। তো মদ যিবা খার ইতারে এনে দুঁরাবি। অইছে হন নি? মদ যিবা খার, গাঁজা যিবা খার ইতারে এনে? তোরে মাজার ভাঙতে কইয়ে দে হনের? হদে এডে বেদাতি কাজ কাম চলের দে, ইয়াল্লাই মাজার ভাঙি ফেলাই দে। তো বেদাতি কাজ কাম চলের দে, মাজার ভাঙি ফেলালি তুই এত্তর উগ্গুয়া মতম গোঁড়া দিয়েরে 30 ফারা কোরআন শরীফ, ফাআরে ফর্বতে ন গছে দে এইল্যা কোরআন শরীফ ঢাকত রাকি হঅর এক্কান তুলি, ফোয়া উগ্গুয়া যে কাম চালাই দিলি। এইসে হন নি? বলৎকারর 24 ঘন্টা যে তোরা ধরা হর, ইয়ান বেদাত ন অইলো? অইছে ন মাতর নি? ইয়ানল্লাই মুখ ন খুলিলি নে? আইজকাইল উগ্গুয়া মাদ্রাসাত ফোয়া দিতেও মা বাফে ডরার তারার কারণে। এইসে ন মাতর কা? এগুনে কুনো ট্যাবলেট খাই ফেলাইয়ে নি? ইতারারে এক্কান বড় গরি কও না। বড় গরি কেন কও না? তইলে চিন্তা গরন। অলি আল্লাহ, অলি আল্লাহ মানি আল্লার বন্ধু, অলি আল্লাহ মানি সাহায্যকারী, অলি আল্লাহ মানি মদদগার। আঁর নবী হদে যে এলাকাত উগ্গুয়া সলেহীন আল্লার বন্ধু থাইবো, এই এলাকার মানুষ বেহেস্তত যাইবাল্লাই গ্যারান্টি থাইবো। বড় গরি কন। তিয়াল্লাই আল্লার অলিরে অসম্মান গরিবার, বেয়াদবি গরিবার কুনো সুযোগ। মান আদা লি ওয়ালিয়ান ফাকাদ আযানতুহু বিল হারবে। ইবা আল্লায় হদ্দে। যে ব্যক্তি অলি আল্লার লই বেয়াদবি গরিবো, আল্লায় তার লই যুদ্ধ ঘোষণা গরি গিয়ে, বাঁচিবার কুনো সুযোগ নাই। ইয়াল্লা হনো মানুষ আল্লার অলির লই বেয়াদবি গরি এই পর্যন্ত শান্তি ফাইয়ে মনে অর না? মনে অর না? একমাত্র কিয়ামত পর্যন্ত মাজার এগুন রক্ষা গরিবো দে, মাজার এগুন রক্ষা গরিবাল্লাই জান দি ফেলাইবো দে, উন একমাত্র সুন্নি অলে। ঠিক নিয়া? চিন্তা গরো। এত্তে বিরিয়ানি ভাত বেদাত কইতো। ওরসর বিরিয়ানি ভাত এ বেদাত কইতে কইতে ভাই, এহন দেদি গোডা বাংলাদেশ বিরিয়ানির দোয়ান অই গিয়ে গই। বুইজ্জো? যিন্দি যাইবা যাও, ওরস বিরিয়ানি, মেজান বিরিয়ানি। এ বেদাত কইতো দে আঁর ফুতুয়াইন দে দে, গোঁড়া দি দি গলার দে। বুইজ্জো? বুলন না হনো? এক্কান বড় গরি কও না। সালাতুন ইয়া মহিমা তোমার অসীম অপার। মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা অসীম অপার, মহিমা। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। সালাতুন ইয়া। বহু শতবার ফুলসিরাত পার কেমন করে উঠে বোঝা হলো ভার, চরণে লুটিয়ে বলি বারে বার, চরণে লুটিয়ে বলি বারে বার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ, সালাতুন ইয়া। আল্লাহ আঁরারে কবুল গরক। খাজা গরিবে নেওয়াজ। বাফর কিনাদ্দি, মার কিনাদ্দি হাসান আর হুসাইনি বংশধর। খাজা গরিবে, যিবার মৃত্যুর টাইমত কপালর মইধ্যে কোরআন শরীফর আয়াতর মতো লেখা উডি গেইয়ে, খাজা হাবিবুল্লাহ, মাতা ফি হুব্বিল্লাহ। এইল্যা গরি আল্লাহ খাজা গরিবে নেওয়াজরে কবুল গরিগিয়ে দে। বড় গরি হঅ না। বাবা খাজা গরিবে নেওয়াজ। যার জবানদি 90 লক্ষ মানুষ কি অইয়ে? মুসলমান অইয়ে। জাহান্নামিত্তুন জান্নাতত গলাই দে। ইবার নাম খাজা গরিবে নেওয়াজ। ইতিহাস উন লাইত দিন হইলে শেষ অইতো ন, মাসকে মাস হইলেও কি অইতো ন। শেষ অইতো ন। এনে হয়েক্কান মূল হতা হই দি, ইমান তাজা গরিবেল্লাই, আঁরারে আঁরা দামি গরিবেল্লাই। এগুন তো দামি আছে আজীবনল্লাই। খাজা গরিবে নেওয়াজ 14 বছর যেত্তে বয়স অইয়ে, খাজা গরিবে নেওয়াজ রহমতুল্লাহ আলাইহি, হ বছর? 14 বছর। বাফ বড় আলেম আছিল। খাজা গরিবে নেওয়াজর বাফ বউত বড় আলেম আছিল। ইবা ইয়ে ফোয়ারে হদ্দে, ফুত, তাঁরাত্তে দুইয়ান ফলর বাগান আছিল, আপেল আঙ্গুরর বাগান। গরিবে নেওয়াজ মানি গরিব ন, ইবা গরিবর দরদি আছিল দে। গরিবর দরদি, ইয়াল্লাই নামর ফিছে লকব অই গিয়ে দে, খাজা গরিবে নেওয়াজ, গরিবর দরদি। ইবার উগ্গা বড় হেকমত আছে, অনে হইয়ুম। 14 বছর বয়স যেত্তে অইয়ে, দুইয়ান আপেল আঙ্গুরর বাগান, বিশাল। তো বাগানত বাফর লগে ঢুইক্কে আওলাদে রসুল, খাজা গরিবে উগ্গা ফোয়া। চড়াই আছিল বাগানত, বিছাই দিয়ে। বালতি আছিল, কুয়াত্তুন ফানি তুলি আব্বাজানে উজু গরের, খাজা গরিবে নেওয়াজে উজু গরের। জমাতে নামাজ ফরের। হডে? ফলর বাগানত। হঠাৎ গরি খাজা গরিবে নেওয়াজর আব্বাজান ফোয়ারে হদ্দে, ও ফুত, মনে হদ্দে আর বেশি দিন বাঁইচতাম ন ফাল্লা। খাজা গরিবে নেওয়াজ রহমতুল্লাহ আলাইহি হদ্দে, আঁর বাফে ইয়ান কি হর? হদ্দে, ও ফুত, মনে হদ্দে বেশি দিন, তুঁই তোঁয়ার মারে লইয়েরে সুন্দর গরি থাকিবে। বাফে যে জিনিস্যুন মসলা মসায়েল তোঁয়ারে কোরআন হাদিস শিখাইয়ে, এগুন মাথাত রাখিবে। খাজা গরিবে নেওয়াজ 14 বছর বয়স চলের। ফোয়া বুদ্ধি ন অইয়ে না? চিন্তা গরের খাজা গরিবে নেওয়াজ, আঁর আব্বা কি হতা হর। ফোয়ার আত ধরি ধরি বাড়িত লই যাইতে লইতে অসুস্থ, গার জ্বর উডি গেল গই। দে দে বেশি দিন ন থাকে, খাজা গরিবে নেওয়াজর আব্বাজান দুনিয়াত্তুন পর্দা গইল্লো। ইন্না লিল্লাহি। ওয়া ইন্না ইলাইহি রাজিউন। ন মাইত্তো না। হাঁদের না? বড় গরি হঅ না। খাজা গরিবে নেওয়াজ, আঁর আব্বা তো আঁরে দাগা দি গেল গই। মারে বেড়াই ধইরগে মেহনূর। ও মা উম্মুল ওয়ারা, আঁর আব্বা আঁরে হতা হই হই এইল্যা দুনিয়াত্তুন গেল গই দে না। তুঁই অহন আঁরে ফেলাই যাইবা গই নিয়া? মায়ে হদ্দে ফুত, কুল্লু নাফসিন যায়কাতুল, হার মউত হঁত্তে আইয়ে গই হইত ফাইত্তাম ন। 5 মাস ন যায়, 5 মাস 16 দিন মতান্তর। মাত্তো শরীলত অসুস্থতা আই গিয়ে গই। অ ফুত, তোঁয়ারে দোয়া গরির, আঁর বংশর উগ্গুয়া ফোয়া তুঁই, খাজা গরিবে নওয়াজ। মাও কলমা ফরি দুনিয়াত্তুন গেইয়ে গই, লা ইলাহা মুহাম্মদ। 14 এবং 14.5 বছরত মাও পর্দা গইল্লো, আব্বাজানও গেইয়ে গই। খাজা গরিবে নওয়াজ বড় চিন্তার মইধ্যে ফরি গেল গই, মা কেনে গেল গই, বাপ কেনে গেল গই। আঁই তো বেসাহারা অই গেলাম গই, ঘরত আর ফরান টিকের না? গেইয়ে গই বাগানত। আফেল আঙ্গুরর বাগানত যাই খাজা গরিবে নওয়াজ বাফর স্মৃতি বিয়াগ্গুন খিয়াল ফরের, হোন্দি কেনগরি গিয়ে ন ফরি গিয়ে। ছাডাইত বইস্যে দে, চোগর ফানি ছাড়ি দিয়ে, কেউ নাই। নমাজ ফরার ফরে আল্লার হাছে হাত তুলি দিয়ে, খাজা গরিবে নওয়াজ হাত তুলি দিলেন, আল্লাহ, আঁর বাফরে লই গেইয়ো গই, আঁর মাওরে তুঁই লই গেইয়ো গই। এহন আঁই একলা ঘরত গেলেও আঁর ফরান ন টিকের। অনত্তে এনে মউত খুজন মানা, মৃত্যু খুজন কি? মানা। তবু আঁর মা বাফ যেহেতু লই গেইয়ে গই, আঁত্তু হনো মিক্কা গম ন লার, তুঁই খোদাত্তু যুদি গম লাগে, আঁরেও লই যও গই। হারে হদ্দে? যুদি তোঁয়াত্তে আঁরে নিতো মনে ন হঅ, আঁল্লাই এন উগ্গুয়া মানুষ ঠিক গরি দঅ, যিবা আঁর অন্তরত শান্তি দিবো। অনরা হনো ঘুমর ওষুধ হাই আইস্যো না? তো বড় গরি হঅ না। সুবহানাল্লাহ, বড় গরি হঅ না। আরো বড় গরি হঅ। সুবহানাল্লাহ। বুখারী শরীফর 30 ফারা, লাস্ট ফারাত আছে। উগ্গুয়া সুবহানাল্লাহ, উগ্গুয়া আলহামদুলিল্লাহ শরীফ, উগ্গুয়া দরুদ শরীফ যুদি আল্লায় কবুল গরি দে অয়, বাইনাস সামাই ওয়াল আরদ, আসমান জবিনর হালি জাগা ফরিফুর্ণ অই যাইবো গই বিলি হদ্দে। উগ্গুয়া সুবহানাল্লাহ, উগ্গুয়া আলহামদুলিল্লাহ যুদি কবুল গরাইত ফারগো, কিয়ামতর দিন মিজানর ফাল্লা ফরিফুর্ণ অই যাইবো গই। ইল্লা সুবহানাল্লাহ, আলহামদুলিল্লাহ বলতে থাকবেন, গুনাহ ঝরতে থাকবে, ইজ্জত বাড়তে থাকবে। হোয়া ফরে ন বা? বড় গরি হইবা দে না। লাভ ন দেইখতে লাইগ্গো দে, ন চিল্লাইতে লাইগ্গো দে। আঁই মাঝে মাঝে ওয়াজত হই দে ন না, হনো উগ্গুয়া বুড়া মানুষরে যুদি হয়, এক্সপায়ার ডেট গেইয়ে গেইলে বুড়ো, অ যেডা, আঁর চইলর বস্তা আলগাই দঅ, যেডা হদে 60। বস্তা আলগাইয়ুম দে বল ইবা এহন আর নাই। হদে অ যেডা, ইয়ান হই দে না, বস্তা ইবা তোঁয়ারে দি ফেলাই। হদে তইলে তুই 60। কিছো? এতন আলগাই দিতো হই দে আলগাই ন ফারের, ইয়া দি ফেলাই দে expire date I গেইয়ে গই। লইয়েরে বাইর যাইবো বুইল্লে। অনরার এহনো বাতাস ইবা ফেই আঁত্তে লাদ্দে। নইলে সুবহানাল্লাহ হইতে কেনে দেরি অর? বড় গরি হঅ সুবহানাল্লাহ। ইবা এনে সুন্দর আওয়াজ অইয়ে। আল্লাহ খুশি অই গেইয়ে গই। আর নুরুন নবী মদিনাত্তুন খুশি অই গেইয়ে গই। হ্যাঁ, খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি 14, হঅ না 14, 14.5 মাও গেইয়ে গই, বাফও দুনিয়াত্তুন পর্দা মোবারক অইয়ে। খাজা গরিবে নওয়াজ হদে আঁত্তে শান্তি ন লার, ঘরত গেলেও শান্তি ন লার, বাগানত আইলেও। এন উগ্গুয়া মানুষ আঁর হাছে ফাটাও, যিবা আঁর অন্তরত কি দিবো? শান্তি দিবো। শান্তি ন ফাইলে মানুষ ইবা বেশি দিন ন ঠরে তো। ইবা অস্থির অস্থির ভাবে একদিন দুনিয়াত্তুন যায়গই। খাজা গরিবে নওয়াজ বাগানত ঘুইত্তে ঘুইত্তে বাগানর এক্কান গেইট আছিল। গেইটর ঢাকত যাই দরজা ধরি থিয়াই লইয়ে। হত্তুন উগ্গুয়া মানুষ আইয়ের। এব্বেরে ঘামে টামে ভিজাইন্নে, হঅর সুর এত উন্নত ন, চেয়ারাগান বেশি সুন্দর জ্বলের। আঁরার দেশর উগ্গুয়া হতা আছে, নেককার অইলে বদনে দেহা যায়। নেককার অইলে বদনে দেহা যায়, চেয়ারায় বুঝা যায়। খাজা গরিবে নওয়াজর ফলর বাগানর গেইটর দরজাত আই থিয়াইয়ে। খাজা গরিবে নওয়াজ হদে ইবা মুসাফির অইবো। ইবা কি অইবো? কমপক্ষে ইবারে বোয়াইয়েরে ছাডাইর মইধ্যে বোয়াই, আঁরা তো আফেল আঙ্গুরর বাগান। দুয়া চাইরগো আঙ্গুরর থোয়া যুদি হাবাইত ফারি, অন্তর খুশি অইলে আঁল্লাই দোয়া গরিবো। সালাম দিল। কিন্তু ইবা বড় উগ্গুয়া আল্লার অলি। যে কুনু উছিলা দি আল্লায় ফাটাই দে। ইবার নাম অইলদে হযরত ইব্রাহিম কান্দুজি রহমতুল্লাহ আলাইহি। সুবহানাল্লাহ। আইয়ুন, আইয়ুন, অনরা মুসাফির উডি কেলার। আইয়ুন, বইয়ুন, ছাডাইত বইয়ুন। আঙ্গুরর থোয়া হইবা সুন্দর ফাক্কে লাল অইয়ে। এইল্লা ছিড়িয়েরে দুই দে আনি সামনে দিল। হদে অনে হঅনত থাকন নি? আঁই খাজা গরিবে নওয়াজ, আঁর মনর হতা উন অনরে হঅনত থাকি। আমার মনের কথাগুলো আপনাকে বলতে থাকি। বউত হতা হইলে আল হই, ভিতরে কি অই যায়? আলগা অই যায়। ঠিক নিয়ে? অয়, এইল্লা বউত মাইয়াফুয়া অল আছে। ঘরর ফুতর বউঅর হতা ইচ্ছা মজিম আরেক বেডিরে বুঝাই ন ফাইল্লে ইতির ভাত হজম অইতো ন। এইল্লা বউত মাইয়াফুয়া অল আছে। ফুতর বউঅর হতা ইচ্ছা মজিম বুঝাই। আছে না? আছে না, অয় না? ইয়া শীতকাল চলের দে না? দুই চাইরগো মাইয়াফুয়া একসাথে এক লাগাত বইস্যে। উইবো ঘরত্তুন যাইয়েরে ইন্দি বইবো দেরি। ঘরত ফানা বাট্টা লই বই, ফানা এক কিলি আদা দিয়েরে ভালা গরি গলাইয়ে। ফুতর বউয়ে ঘরত ঝাড়ু দের। উইবো হদ্দে, "ও বউ, তুঁই হাম গরো নি, আঁই এক্কানা আঁডি আই।" ফানা এক কিলি দি আর এক কিলি আতত লই ইক্কে গেইয়ে। দে আড্ডাখানা উগ্গো। ন মাতর কা? মাইয়াফুয়া এইল্লা দল আছে তো। ইবা যাইয়েরে ফোঁছি ন ফারে, অত্তুন দলত্তুন উগ্গোয় মাতি উডিল, "ও বা সলমার মা।" হদে কি? হদে ইবা তোর বউ আইন্যোস দে না? এইসো। তুই ইবা ফুতর বউ আইন্যোস দে না? হদে কিয়া? হদে আঁর সালাউদ্দিনর অর বাড়িত এক এক মোলা দিয়ে দে গালত গলাই ন ফারির। এক এক দুই ফিডে দিয়ে দে ভাই। খাইয়েরে লই ন ফারির। ইবার ইয়া মাথা লড়াই দিয়ে না, ইবাত্তে তো খিয়াল ন আছিল। এক মোলা দিয়ে দে গালত গলাই ন ফারির, এত অত ডুঁই ফিডে। শীত ফিডে দিয়ে দে। অবুক সল উগ্গা দিয়ে দে, অবুক আঁড্ডি ন বাজের। ইবার মাথা লড়াই দিয়ে না। ইবার ন বইয়া ভাই আবার দিয়ে দুঁর। গেছ? এক্কান শান্তির সংসাররে সামান্য মোলার লাই অশান্তি গরি ফেলার দেইল্লা বউত মা বইন অল আছে না? ওবা মা বইন অল, কান পাতি ওয়াজ হুনো, তোঁয়ারার ফজিলত বর্ণনা দে। তইলে ইবা ঘরত যাইয়েরে আবার ফানা বাট্টা লই বইস্যে। বউয়ে, ফুতর বউয়ে উনে ফান, ফান। অর অলত্তে তুন বাইক্কা কাম নাই। ইবা উনে ফান, ফান। আঁর বিয়াইনে মনে হদ্দে ফরি গেইয়ে ডুঁই ফিডে দিবেল্লাই। আঁর বিয়াইনে মনে হদ্দে ফরি গেইয়ে দে মোলা দিবেল্লাই। সল দিবেল্লাই। ইয়ে বাজাই দিয়ে না? এক্কান শান্তির সংসাররে সামান্য মোলার লাই অশান্তি গরি ফেলাদ্দে। ভুলর ফাল্লা। ও বউ, রিয়লরে কইদ্দে, তোঁয়ার মা কি মোলা কি ফেডে লই ন খা না? ডুঁই ফিডে ন খা না? এই সামান্য মোলার লাই, গলার লাই যে গোডাক্কান সংসার নষ্ট গরি দিলি। আঁর উগ্গো নিজর এগানা, নাম ন কইদ্দে, আঁর উগ্গো নিজর এগানা। মাইয়াফুয়া বিয়া দিয়ে দে 3 মাস ন অয়। বিয়াইর বাড়িত মাইয়াফুয়ারে চাইতে গেইয়ে দে। বিয়াইনে দাফে দাফে মোলার লাই এদ্দে ডুঁই ফিডার লাই এন পজিশনে ইবারে হতা কইয়ে দে। ও বিয়াইনে হদ্দে, আঁই তো মাইয়া বিয়া দি দে হজ্জদার বেশ অই গেইয়ে গই, কিস্তি লই, এই লই, হেই লই। ইবা বুঝিবার বিয়াইন, ইবা তো ন বুঝের, ফোয়া বিয়াইতে ইবা ফাক্কা অই গেইয়ে গই। আরে বাপ রে বাপ, ইবারে এন হোয়া হইয়ে দে ভাই। ইবা বাড়িত দূরে সিনা ধরি আইস্যে দে। আঁর বিয়াইনে কেন আঁরে এইল্লা বেইজ্জত গইল্লো। এই সিনা ধরি আইস্যে দে দূরে দুনিয়াত্তুন গেইয়ে গই দে। আঁই নিজে জানাজা ফরাই দি। গোডা এলাকা হবর অইয়ে। ডুঁই ফিডে এদ্দে মোলার লাই বেইজ্জত গরি গিয়ে দে বিয়াইনরে। ওনারার জীবনত দুঃখ ন না? ওবা হঅ না। ইয়াল্লা বিয়াইন অলরে কইদ্দে। এহন তোঁয়ারাত্তে ফিডে ইক্কে ইক্কে বানা ফইত্তো ন, লাস্তাত এহন আঁরার মরতফুয়া অলে ডুঁই ফিডে বেচের। হউগ্গো আনি আইক্কা মজিম গালদি গলা দিবি। খা আইক্কা মজিম। তো ফরিয়ার মাইয়াফুয়ারে লই ডিস্টার্ব ন গরিস। মোলা এক গাট্টি আনি চাইরমিক্কে ঘিরি দিবি। হবি যিবা খাইতো মনে হয় ইবা খা। বাছি বাছি খা। এ ফোয়া অলরে কইদ্দে। হবি আঁর বউরে ন জ্বালাইস, মোলাত্তুন খা। উন দরকার না? সমাজর লাই দরকার না? ইয়ার লাই ওয়াজ ইয়ান গরি দিলাম দে। কিন্তু ওয়াজ চলে দেখা যা গরিবে। ইয়ান কিয়ার লাই, ইয়ান মাঝে মাঝে কিছু আগাছা আঁড়ি ফেলাইলে গোছা ঠিক থাইবো। তইলে আইয়ন ইবার আঙ্কুর খাবার না? ইবা আল্লার অলি। আইজো খাজা গরিবে নওয়াজ ধরি ন ফারে। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি এক্কান এক্কান হতা বুঝার, ইবা উগ্গো উগ্গো সিরি সিরি হার। বেশ হতক্ষণ হতা বুঝাইয়েরে অন্তরগান কি অইয়ে? আলগা অইয়ে। আলগা অনর ফরে উবা হদ্দে, ইব্রাহিম কান্দুজি রহমতুল্লাহ আলাইহি ইবা হদ্দে, উবা, অনর বাড়ি হডে, ঘর হডে, ঠিয়ানা হডে, হইত ফাইত্তাম ন। অনর চেহারা মুবারকে হবর গদ্দে, তুঁই একজন আওলাদে রসুল। তুঁই একজন আওলাদে। উবা হদ্দে, অয়, আঁই নবীর বংশধর। তইলে আঁই ফইর মানুষ, তুঁই আঁরে বড় মহব্বত গরি আঙ্কুর খাবাইলা, আপেল খাবাইলা, আঁই তোঁয়ারে এইল্লা কিছু খাবাইম না, আঁত্তে এইল্লা কিছু। নাই, তবুও থইলে উগ্গা আছে, হনে হন টাইমত আঁরে লুটি উগ্গা দিয়িল। কি? আঁই আদ্দান হাইলাম আর আদ্দান এডে রাক্কিলাম ফাল্লা। আত দিয়েরে আত গলাইয়ে থইলার ভিতরে, দেখে দে অবা লুটি বেশি দেরি অইলে শক্ত অই যাতো। এসে হন নি? ইবায় হদ্দে, ধরো অবা, আঁত্তে আর কিছু দিবার নাই। তোঁয়ার হতাবাত্তারা উনি আঁর মন খুশি অইয়ে দে, ইয়ান দি। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি হদ্দে, ইবারে ফরিষ্কার গাছত্তুন ছিঁড়িয়েরে আঙ্কুর হাবাইলাম, ইবারে কি দেছ? এক্কান লুটি, ইয়ান গালত দেতে দিয়ো ভাই, ইয়ান এই মাথাত্তুন এই মাথা যার থ, ইয়ান নরম নঅর। বুইজ্জো? লুটি ইয়ান কি নঅর? নরম নঅর। আঁই এইল্লা এক্কান হতা হইলাম আর একবার। নয়া বিয়া গরি দে অউর বাড়িত গেইয়ে দে। হডে? অউর বাড়িত। তো নতুন অউর বাড়িত যেত্তে গেইয়ে, মাইনতুয়া যা শক্ত ন অইবো? এসে হন নি? দুলুয়া ইবার মাইনতুয়া যা কি অইবো? নতুন অউর বাড়িত গেইয়ে দে। অউরিয়ে হদ্দে, নিজর মাইয়াফোয়ারে হদ্দে, তোর জামাইরে হইল্লা গরি লুয়াই দিয়া ফরে, হাবা ফরে হাবা গই। আঁরা যা গরা ফরে গরি দি ফেলাই। ইতি একবারে গোস্তর ফেঁলা, গরু গোস্তর ফেঁলা দিয়ে ঢালি। আইচ্ছা মজিম। ঢালি যেত্তে দিয়ো ভাই, গোস্ত এক্কানা সিদ্ধ কি অইয়ে? হম অইয়ে, উইতে গালত দিয়ে রে ভাই, ইয়ান লই যুদ্ধ চলের। জামাইয়ে জিনিস ইয়ান গালত দি হতন এই মাথা আনের, হতন এই মাথা আনের। তো শক্ত। এডে শক্ত ইয়ান চাবাইতে চাবাইতে বউঅরে হদ্দে, ইয়ান কি দিয়স দে আঁরে? উন তো ভালা গরি শুদ্ধ ন অয়, সিদ্ধ ন অয়। তো বউয়ে হদ্দে, উন গম ন লাইলে ইয়ান ফেলাই দঅ না, আর এক্কান লঅ না। গালত্তুন এইল্লা লইয়েরে ফেলাই দেদ্দে। তার উগ্গা শালি, হঅ না কি? আলি হঅ দে এরি। ও দুলাভাই, আঁরে ফেলাই হাই ফেলাইতে লাইগ্গো দে না? আরে বাপ রে বাপ। বউঅরে হদ্দে ন মাতি থাক তইলে। ইতে গালত্তুন বউত যুদ্ধ গরি গিয়ে, ইয়ানরে আবার সুরকার মইধ্যে ডুবাইয়ো ভাই। হদ্দে বইন, তোল্লাই বুলি গিলা ন যার, বুইজ্জো? তোল্লাই বুলি ভিতরে ন যার, ইক্কা আইছে, বুইজ্জো? ওবা দুলাভাই অল, সুযোগ ফাইলে হাম ইয়ান চালাইতার নি চাইয়ো। হদ্দে ধর ইয়ান হা, উইবে তো এব্বারে সুরকাত যেত্তে গলইয়ে, ইয়ান লইছে মিক্কা ন অইয়ে না। এব্বারে গালত দিয়ে মতো সডর গরি গলি গিয়ে গই। হদ্দে দুলাভাই, একবারে হাজার গানত্তুন এক্কান বাছি দিয়স। গোস্ত ইয়ান বেশি গম লাইগ্গে। হদ্দে ইয়ান গম ন লাইবো না, ইয়ান লই আঁই হম যুদ্ধ গরি নি। ইয়ান তোর তো গম ন লাইগ্গে কি, তোরে তো ফাইত গরিয়েরে দি। তোর তো ইয়ান গম ন লাইগ্গে। ইয়ান যা যুদ্ধ গরা ফরে, আঁই এনা গরি। ইয়াল্লাই, ওবা আলি অল, তাইলে দুলাভাইয়ে দিলে সতর্ক গরি হাইয়ো। ইতে হইল্লা গরি কি ইয়ান তুই আইজো হই ন ফারর দে। আইচ্ছা, ইয়ান লসালু এক্কান হতা হইলাম। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই, ইব্রাহিম কান্দুজি রহমতুল্লাহ আলাই, এক্কান কি দিয়ে হইলাম দে? লুটি। ওবা গালত দঅ। শক্ত লুটি। গালত দিয়ে দে, ইক্কাত্তুন ইক্কা যার। ইব্রাহিম কান্দুজি রহমতুল্লাহ আলাই হদ্দে, অবু কিবা, আঁই গেলে গই তুঁই লুটি ইয়ান ফেলাই দিবা। ইবাত্তে জানো ইয়ান, আঁই গেলে গই লুটি ইয়ান ফেলাই দিবা। কারণ তোঁয়ারে ইয়ান লুটি ন দি, মনে মনে হদ্দে ইয়ান এক্কান নিয়ামত। বড় গরি হঅ না। সুবহানাল্লাহ। ধরো, এক গলস ফানি হঅ, লুটি ইয়ান দি এক গলস কি হঅ? ফানি হঅ। ফানি যেত্তে হাইয়্যে লুটি ইয়ান ফেট মোবারকত আই গিয়ে গই। রুটি এটা পেটে আসার সঙ্গে সঙ্গে খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই, 14.5 বছর বয়স চলের, এই ফাগল আঁরে কি হাবাই দিল, এই মুসাফির আঁরে কি হাবাই দিল, এই সামাইন্য লুটি ইয়ান ফেডত আইয়নর দের, উজকুরুল্লাহ, দেখতে তো সমস্ত শরীরের পশমে পশমে জিকির শুরু হয়ে গেল। তইলে ইয়ান লুটি ন, ইয়ান বেলায়ত। বেলায়ত। ইয়ান লুটি ন, বেলায়ত। জিকির, জিকির চলের, বাগান গম ন লার, বাড়িঘর ভালা ন লার, মনে চাদ্দে হনো আল্লার অলির দরবারত যাইবো গই লাগি। তইলে বেলায়তর জিনিস দি ফেলাইয়ে না? আইচ্ছা, হন নি? অবু কিবা আঁরে ইয়ান কি হাবাই দিল হইয়েরে ইক্কা গরেদ্দে। আছে না? গেইয়ে গই। লারা দিয়েরে গেইয়ে গই, আল্লার হাছে ফরিয়াদ গরি গিয়ে দে, এন উগ্গা মানুষ আনি দঅ, যিবা আঁর জীবনরে কি গরি দিবো? ফরিবর্তন। উইবা গেইয়ে গই, ইব্রাহিম কান্দুজি রহমতুল্লাহ আলাই গেইয়ে গই। ইবা তরাতরি বাগানত্তুন বার অই গেল গই, খাজা গরিবে নওয়াজ বাড়িত গেইয়ে, বাড়িঘর গম ন লার। অলাত অলরে ডাইক্কে, চাচা অলরে ডাইক্কে, ও বা, আঁই আর বাড়িঘরে থাইকতাম ন, তো হডে যাইবি? আঁই ন হনো আল্লার অলি অলর দরবারে যাইয়ুম গই, নইলে হনো এলমর জগতত ঢুইক্কুম গই। উচ্চ স্বরে বলুন সুবহানাল্লাহ। বাড়ি বেচি ফেলিল, বাড়ি বিক্রি গরি দিল, টিঁয়াগুন থইলাত লইয়ে খাজা গরিবে নওয়াজ। বাগান বিক্রি গরি দিল, বিক্রি গরি টাকা ফইসাগুন হডে লইয়ে? থইলাত লইয়েরে এক্কান বাফের চাডাই আছিল, ইয়ানরে বডি লইয়ে, নামাজ ফইত্তো দে ইয়ান। উগ্গা বালতি আছিল বাফের স্মৃতি, এই জবানাত, ইবারে আতত লইয়ে। এগুন লইয়েরে যেই মাদ্রাসাত তাঁই লেখাফরা গইত্তো, সাজিস্তান কান্দাহানত, বাড়ি হডে? সাজিস্তান কান্দাহান, ইরানের ফাশাফাশি খাজা গরিবে নওয়াজর বাড়ি, সাজিস্তান কান্দাহানত। যাইয়েরে যেই মাদ্রাসাত লেখাফরা গইত্তো, খাজা গরিবে নওয়াজ মাদ্রাসাত যাই ফোঁইছ্যে, থইলা ফুরা টিঁয়া ন? এই যে হন নি? থইলা ফুরা টাকা। হুজুর অলে হদ্দে, বা মঈনুদ্দিন, তোঁয়াত্তে কি অইয়ে? হুজুর, গেরাম ছাড়ি যাইয়ুম গই। এডে এক থলি টিঁয়া আছে, যেগুন মাদ্রাসার এতিম মিসকিন ফোয়াছা আছে, এবং মাদ্রাসার জন্য আমি এই টাকাগুলো আমার মা বাপের ইসালে সওয়াবের জন্য দিয়ে গেলাম। দি ফেলি। তে নিজে টিঁয়া ফইসা ন রাকে, বেগ্গুন দি ফেলি। তাঁর উগ্গা হুজুরে বেশি মহব্বত গইত্তো খাজা গরিবে নওয়াজরে। ও মঈনুদ্দিন, তুঁই যে যাইতে গেলা গই, আতত চাডাইগো আছে দে আর বালতিগো আছে দে, আঁরে দি যঅ না। আঁই আওলাদে রসুলর স্মৃতি হিসাবে ঘরত রাই দিয়ুম। এ চাডাই এদ্দে বালতি উস্তাদরে। হডে যাইবা মঈনুদ্দিন? হদ্দে হুজুর, হইত ফাইত্তাম ন, রওনা দি। রওনা দিয়েরে ভাই, হাঁটতে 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 গেরাম পাস অই গেইয়ে গই। জাগা পাস গরি ফেলাইল, জাগা পাস গরিয়েরে বোখারা আই গেল গই। বোখারা নামক এক্কান জাগাত আই গেইয়ে গই। দেখের দে উগ্গা বড় আলেম, ফোয়া অলরে দরস দের, হযরত ইসমাইল বোখারি রহমতুল্লাহ আলাইহি। কি দের? দরস দের। ইবা, ও ভাই, কে ন যাইয়ো, অনে মঈনুদ্দিন, অয়, আওলাদে রসুল, হদ্দে অয়। অনত্তু যুদি এলম শিখতে মনে হঅ, কোরআন হাদিসের, আঁর দরবারত থাকিত ফারিবেন। সুবহানাল্লাহ। আজিয়াত্তুন তোঁয়ার অভিভাবক আঁই। খাজা গরিবে নওয়াজ হদ্দে ইন্দি উগ্গা সুযোগ আছে। তে দরবারত 2 বছর থাকিল, 2 বছর থাকি কোরআন হাদিস কিতাবের এলম অর্জন অইল। 2 বছর অইয়েরে তে দরবারত আর গম ন লার। হদ্দে হুজুর, আঁরে বিদায় দঅন, আঁত্তে আর ভালা ন লার। তইলে 14.5 বছর বাদে বার অইয়ে, ইন্দি 2 বছর, হত অইয়ে? 16.5 বছর। 16.5 বছর অই গিয়ে গই। 2 বছর ফরে আঁডেদ্দে, শুধু আঁডেদ্দে। বউত জাগাত তে মঞ্জিল গরি গিয়ে, শেষ ফজার আই গেল গই দে নিশাপুর এক্কান নামক জাগা। কি নাম কইলাম? নিশাপুর। আইয়েরে গাছতলা বইয়েরে চিন্তা গরের, হুইক্কে যাইয়ুম? হডে যাইয়ুম, হডে গেলে শান্তি ফাইয়ুম? গাছতলা বই বই চিন্তা গরের, দেখের দে ভাই, আঁরা জুলুস যাদ্দে যেইল্লা মানুষ মিছিলে মিছিলে যার, এইল্লা হদু মানুষ রাস্তা ইবাদি যার। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি গাছতলাত চিন্তা গরের দে এগুন যার হডে? এইল্লা মিছিলে মিছিলে মানুষ এগুন। উগ্গারে ডাকি ফুছার লদ্দে, ভাই, হডে যর? হদ্দে ফীরের বাড়ি। কিয়র বাড়ি? হদ্দে ফীর ইবা কেন? হদ্দে যিবা আত তুলিলে মানুষর মনর মকসুদ ফুরা অই যায়গই। খাজা গরিবে নওয়াজ হদ্দে লাইন তো আঁত্তু লওয়া ফরিবো। যিবা আত তুলিলে দোয়া কি অয়? কবুল অই যায়গই। তাড়াতাড়ি খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি তারার ফিছে আঁডা শুরু গইল্লো। আঁইট্টে আঁইট্টে দেখে দে বিরাট এক্কান ময়দানত বড় বড় এই যুগর বড় বড় বুজুর্গ আলেম অলে বয়ান দের। বড় বড় বুজুর্গ আলেম অলে কি দের? খাজা গরিবে নওয়াজ হদ্দে এই টাইমত আঁরে কেউ ন চিনে, আঁইও মাহফিলর এক কোনাত ফিছদি বই গেলাম গই। ওয়াজ শুনের, কিন্তু এই দরবারে যিবা ফীর সাব ওসমান হারুনি রহমতুল্লাহ আলাইহি, ইবা হুজারা মুবারকত বেডি আছে। কিন্তু আল্লার অলি অলত্তু বেলায়েতর চোখ আছে তো। উন ন মাতর কা? আছে। আহা। খাদেমরে ডাক দিয়ে উসমান হারুনি রহমতুল্লাহ আলাইহি, "ও বা, میں نظر میں دیکھتا ہے، یہ مجلس میں اولاد رسول حاضر ہے۔" খাদেমরে হদ্দে, আঁই নিজর চোগে দেখি দে, মাহফিলত উগ্গা আওলাদে রসুল আইস্যে। আজি বউত বছর বাদ আঁর মজলিস ধইন্য অই গিয়ে গই। সুবহানাল্লাহ। محبت لے کر لے آؤ۔ ইবারে মহব্বত গরিয়েরে লই আইয়ো। খাদেমে হদ্দে, এডে হাজার হাজার মানুষ, আঁই ইবারে চিন্নুম কেনে? এডে হাজার হাজার মানুষ, চিন্নুম কেনে? ইবা হদ্দে সাজিস্তান কান্দাখানত্তুন মানুষ উগ্গুয়া আইস্যে দে, ইবার নাম মঈনুদ্দিন। এদ্দুর হইবে। যা। খাদেমে ডাক মাইল্লো, ওবা, সাজিস্তান কান্দাখানত্তুন উগ্গুয়া মানুষ আইস্যে দে, যার নাম মঈনুদ্দিন। এইল্লা মঈনুদ্দিন বউত নাই নে? উইতে হদ্দে, আঁর বাড়ি যেডে অইবো গই, ফিরে যেত্তে ডাক দিয়ে, তইলে মঈনুদ্দিন অইয়ে দে অইয়ে, বাড়ি যেডে অইবো গই। এই টাইনত কমপক্ষে ফিরের কাছে আঁরে কেউ লই যাইবো গই। এইল্লা হউগ্গুয়া মঈনুদ্দিন থিয়ে গিয়ে গই। উইবা খাদেমে চিন্তা গরে দে মঈনুদ্দিন লাইবো দে হবো। অইছে। এডে এত অই গেলে তো আঁই অইতো ন। আবার গিয়ে ওসমান হারুনি রহমতুল্লাহ আলাইহির কাছে, হুজুর, এইল্লা মঈনুদ্দিন বউত জন দাঁড়িয়ে গেলেন, হারে ডাইক্কুম? এহন ওসমান হারুনি রহমতুল্লাহ আলাইহি হদ্দে, মঈনুদ্দিন যিবা আইস্যে সাজিস্তান কান্দাখানত্তুন, যার বাফর নাম গিয়াসুদ্দিন, সুবহানাল্লাহ। ইবার মার নাম অইলদে উম্মুল ওয়ারা, ডাক নাম মেহনুর, ইবারে ডাক। সাজিস্তান মা বাফর নাম ধরি যেত্তে ডাক মাইরগে, আরগুন বই গিয়ে। তইলে আসল বার অইয়ে না? খাজা মঈনুদ্দিন রহমতুল্লাহ আলাইহি হদ্দে, এত হাজার লাখ মানুষত্তুন যে মানুষ আঁরে খুঁজি বার গরি লই ফেলাইয়ে, তইলে ইবারে লাইবো দে। উচ্চস্বরে বলুন, সুবহানাল্লাহ। খাজা গরিবে নওয়াজ ওসমান হারুনির কাছে ফোঁইছ্যে। সালাম দিল, আসসালামু আলাইকুম ওয়ালি আল্লাহ। ওসমান হারুনি বুকত বেড়াই ধইল্লো, আজি আঁই এই দরবার ধইন্য অই গেই গই, আঁই মুরিদ ফাই, ভক্ত ফাই, আশেক ফাই, কিন্তু আওলাদে রসুল ন ফাই। আজি উগ্গুয়া আওলাদে রসুল এই দরবারত আইস্যে, কেয়ামতর দিন তুমি মঈনুদ্দিনকে নিয়ে আমি কেয়ামতর দিন আল্লাহর কাছে ফখর করব। আল্লাহু আকবার। স্লোগান ইতারা দিতো ন, তুই দিয়স দে গাম অইয়ে। ইতারা ভোটর লাই বই লই দে। ভোটর লাই বই লই দে। ইতা হদ্দে টিঁয়া লইয়ুম, স্লোগান দিয়ুম। গালদি ফেনা বার গরিবো ইতারা। আঁর নবী বদরর যুদ্ধ জয় গরি আঁর রসুল নিজে স্লোগান দিয়া শুরু গরি গিয়ে। যে ব্যক্তি স্লোগান দিবে, ইতার হল্লা কিয়ামতর দিন বউত উঁচাত থাইবো। আল্লায় আঁরারে কবুল গরক। বড় গরি হঅ না। অনত্তু হনো বিরক্তি লাগের না? হতা বুঝত আইয়ের না? একবারে সহজ ভাষা দি বুঝাই দিদ্দে। তইলে আইয়ন, খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই এন মহব্বত গরের দে ভাই ওসমান হারুনি রহমতুল্লাহ আলাই। এক্কই মহব্বতে 20 বছর অইছে। হ বছর? তইলে আইস্যিল দে 16.5। এডে অইয়ে দে? হত অইয়ে? সাড়ে। আইজো শাদি মুবারক ন গরে, ডুব মাইরগে হডে চঅ। ওসমান হারুনি রহমতুল্লাহ আলাই হদ্দে, ও মঈনুদ্দিন, লাব্বাইক হুজুর। আঁই তো বুড়া অই যাইর। তুঁই হত 20 বছর আগে আইস্যো দে আঁর হাছে। এহন আঁই কমপক্ষে হনদিন না হনদিন দুনিয়াত্তুন মাজারত যাইগই, হোয়া ন যায়। কিরে, তোরা লড়ার কারে? তইলে হনদিন যাইগই হোয়া ন যার, আঁইও বয়স্ক অই গেই গই। তুঁই মঈনুদ্দিন 20টা বছর যেত্তে এডে থাইক্কো, তুঁয়ারে কিছু নিয়ামত দঅন নান আঁর উদ্দি দায়িত্ব অই গেইয়ে। নিয়ামত মানে খেলাফত এরি। নিয়ামত মানে খেলাফত। উবাই আদ্দান হামাই দে কবরে গিয়ে গই। ইব্রাহিম কান্দুজি। আইয়েরে হাজির অইয়ে, 20 বছর যেত্তে অইয়ে, আঁর আখেরি টাইম, আঁই বউত বার আল্লার ঘরত গেই, মক্কা মদিনা গেই, শেষ টাইমত উগ্গুয়া, আখেরি টাইমত মৃত্যুর আগে এক্কান আঁর নবীরে সালাম দি আই গই। চলো আঁরা উগ্গুয়া কাফেলা গরি মদিনা যাই গই। খাজা গরিবে নওয়াজ হদ্দে, আইজো তো মদিনা যা ন অয়, হদ্দে অনরে লই, ফিররে লইয়েরে যাইতে অইলে তো ইন আঁর বড় খুশ নসিব। বড় গরি চলো না বাজান। হদ্দে যাইবার আগদি এক্কান হাম গরি। 1000 বার সূরা এখলাস শরীফ ফরো। কুলহু আল্লাহ। অজিফা দিয়ে দিয়া খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি। 1000 বার কি ফইত্তো কই দে? সূরা এখলাস শরীফ, কুলহু আল্লাহ। ইবা ইসিম আদায় গইত্তে গইত্তে 1000 বার অইয়ে, অ বাজান 1000 বার ফরগি। ওসমান হারুনি রহমতুল্লাহ আলাইহির কথা, ফরগি না, কত ফরগি। কত ফরগি যেত্তে তইলে আঁর হুজারার ভিতরে আইযো। আইস্যি। চোগ্গো বন্ধ গরি আসমান উজু চঅ। ইবারে কদে বেলায়ত। খাজা গরিব নওয়াজ 1000 বার সূরা এখলাস ফরিয়েরে ফীরের অজিফা আদায় গরের। চোখ বন্ধ গরি আসমান উজু চার দে। হুজুর, আঁরে কি ফরা ফরাইলে, আঁই তো আল্লাহর আরশ আজিম ফইজ্জন্ত আগাগোড়া দেখির। ওসমান হারুনি কদ্দে, আলহামদুলিল্লাহ। আর 1000 বার ফরো, আর 1000 বার ফরাইয়ো, ফরগি হুজুর। এবেলে মাডির নিচে উজু চঅ। হুজুর, আঁরে কি দেখাইতে লাইগ্গন, আল্লায় চোগর ফর্দা এত খুলাখুলি দিয়ে দে। আঁই তাহতর ছড়া ফইজ্জন্ত আগাগোড়া দেখির। হদে হদ্দুর ফইজ্জন্ত দেইখতে লাইগ্গো? হদে ইবার ফরে ফানি, এইসে ক। দুনিয়ার ফরে, ফানির ফরে দে আগুন জ্বলের। এইসে। ফানির ফরে কি জ্বলের? আগুন জ্বলের। তো ফানির ফরে আগুন জ্বলের দে, আগুনে কুনু ডিস্টার্ব নঅর না? হদে না। আগুনে ফানি অলরে বরফ অইতো ন দের। গরম গরের দে আল্লার জগতর ফানি তুলিয়েরে যেন মানুষে খাইত্তারে মতো। বড় গরি কঅ। তইলে এই জগৎ, এই জগৎ, মাশরেক, মাগরেব, আইমান, আইসার, উতুরে, দক্কিনে, ফশ্চিমে, চাইরো মিক্কা দেখাই ফেলাইয়ে না? হদে আঁর ফর্ব শেষ। আঁর যা দিয়া ফরে, তোঁয়ারে দি ফেলাই। চলো এবেলে, কাফেলা গরিয়েরে মক্কা মদিনা রওনা অই। হদে হারে লইয়ুম, অনত্তু লক্ষ লক্ষ মুরিদান, হারে লই যাইয়ুম? বেগ্গুন তো জইন্নে। হদে যে মুরিদ বেশি গরি নামাজ এবং তসবিহ আদায় গরিগি, এইল্লা মুরিদ বাছানা গরো। যিবা তসবিহ আদায় গইত্তে গইত্তে আঁর বেলায়ত ফাই ফেলাইয়ে। সুবহানাল্লাহ ন কইলে? ইবাই আল্লার অলি। বাইছতে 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 খাজা গরিবে নওয়াজ, তেঁরে যেত্তে দায়িত্ব দিয়ে, ইবা চোখ অলা ন না ইয়া? বাইছতে বাইছতে 62 জন মানুষ বাছানা অইয়ে। লাখ মানুষত্তুন হজন? 62 জন মানুষরে বাছানা গইল্লো মতান্তর। হদে হুজুর, এই মানুষুন ফাই। হদে তইলে উগ্গুয়া কাফেলা অই গিয়ে গই। এত্তে আঁড়নর ফঁত, হঅ না কিয়র ফঁত? আঁড়নর ফঁত। আঁড়ি আঁড়ি মদিনার উদ্দেশ্যে রওনা দিয়ে। খাজা গরিবে নওয়াজ হদ্দে, জীবনত কুনুদিন মদিনা শরীফ ন যাই। আঁই আওলাদে রসুল নবীর বংশধর বুলি হইয়ি। আজিয়া যাইয়ুম দে যাইয়ুম। কাবায়ে মুআজ্জামা ঘুরিয়েরে যেত্তে তোয়াফ গরি মদিনা শরীফ যাইয়ুম। আহা, হায়াতি খায়রুল লাকুম ওয়া মামাতি খায়রুল লাকুম। হাদিসে রসুলর মইধ্যে হইয়ে দে নুরুন নবী দুনিয়াত যেভাবে জিন্দা ছিলেন, রওজা মোবারকও সেভাবে জিন্দা আছে। আহা। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই মক্কাত্তুন মদিনা শরীফত যেঁত্তে আইস্যে, ওসমান হারুনি হদ্দে, কিয়র বাড়ি ঘরে বিল্ডিংঅত থাকা ফইত্তো ন, আঁরা 60 জনল্লা এক্কান তাবু টাগো। বড় গরি এক্কান কি টাগো? তাবুর মইধ্যে থাইক্কুম, অক্ত অনুপাতে আঁরা নামাজুন জামাত সহকারে হেরম শরীফত, মদিনা শরীফর মইধ্যে আদায় গরিগুম। খাজা গরিবে নওয়াজ এগুনরে হামত লাগাই দি আঁডা শুরু গরি গিয়ে। আঁর রসুল পাকর রওজা মুবারকত এত তো এইভাবে উন্নত ন অয়, ডেভেলপ ন অয়। খাজা গরিবে নওয়াজ হদ্দে ডাইরেক্ট যাই রওজার ঢাকত গিয়ে গই। ডাইরেক্ট রসুল পাকর রওজা মুবারকত হাঁছে গিয়ে গই। আরে, এডে কি দেখির? খাজা গরিবে নওয়াজ হদ্দে, মদিনা শরীফ ন আইলে হইত ফাইত্তো ন। আল্লার রসুলর রওজা মুবারকত্তুন এক এক টাইমে এক এক খুশবু বের হতে লাগলো। সুন্দর গরি অন্তরত্তুন উগ্গুয়া সালাম দিল, আসসালাতু আসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। আঁর নুরুন নবীরে উগ্গুয়া কি দিল? সালাম দিল। ইয়া রাসূলুল্লাহ, অনে রওজা মুবারকত জিন্দা। আঁই সালাম দি, আঁর বাফে হইয়ে দে আঁই আওলাদে রসুল বুলি, হাসানি হুসাইনি বংশধর। অনে রসুল আঁর সালামর উত্তরও লইবেন, আঁর লই দেখাও দিবেন। সুবহানাল্লাহ। একদিন গেইয়্যে, হোশ বাবা আরো শান্তি লাগের। হদে 20 বছর ফীরর বাড়িত থাই গেইয়্যি গই। আঁই আর ওসমান হারনি আঁর ফীরর লই বাড়িত যাইতাম নাই, বাকি জিন্দেগি আঁর রসুলর রওজাত হাডাই দিয়ুম। আঁর ফীরর লগে বাড়িত আঁই এডে বাদ বাকি জিন্দেগি আঁর নুরুন নবীর কদমর মইধ্যে হাডাই দিয়ুম। নিয়ত আই গেইয়্যে গই ইয়ান। প্রথম দিন সালাম দিয়ে, দ্বিতীয় দিন আবার আঁর নুরুন নবীরে সালাম দের। হদিন অইয়্যে? দুদিন। ফীরর হাছে তাবুত যাই ফোঁইছ্যে। ওসমান হারনি রহমতুল্লাহ আলাইহি নিজাম মারি বই রইয়্যে। বেগ্গিন দেখের। অ বাজান, হদে কি? আঁই আল্লার রসুলরে দুই দিন সালাম দি, নুরুন নবীর রওজা মুবারকত জিন্দা ন না? ওসমান হারনি রহমতুল্লাহ আলাইহি হদে, হাঁ, আঁর নুরুন নবী জিন্দা। তে আঁর সালামর উত্তর ন দেদ্দে। ওসমান হারনি রহমতুল্লাহ আলাইহি হদে, হনো এক্কান জিনিস ফাইবার লাই 3 দিন অপেক্ষা গরন ফরে। এই যে, হদিন? মা ফীরে যেত্তে দিন বাঁধি দিয়ে, তইলে আর বাকি আছে দে একদিন। অবুক তইলে কিছু ফাইয়ুম। এশারর নামাজ ফরিবার লাই ঢুইক্কে দে ভাই খাজা গরিবে নওয়াজ হদ্দে, আর তাবুত ঢুইকতাম ন। এই এশার ইবাত্তুন ডাইরেক্ট ফজরর নামাজ ফরি বার অইয়ুম দে। আঁর নুরুন নবীত্তুন হতা লইয়েরে তারফরে যাইয়ুম দে। উচ্চস্বরে বলুন সুবহানাল্লাহ। আহা। মসজিদে নববী শরীফত্তুন ন বারর। তাহাজ্জুদর নামাজ অইয়্যে, ফজরর নামাজ ফরার ফরে, নামাজ ফরি নুরুন নবীরে কি দিবো? সালাম দিবো। উন ন মাতর কা? সালাম দিবো। এই টাইমত যিবা মদিনা শরীফর খাদেম আছিল, হঅ না? ইবা নামাজে সালাম ফিরাই দাঁড়িয়ে গেলেন। ওবা, অনরার মইধ্যে মঈনুদ্দিন যিবা বাড়ি সাজিস্তান, কান্দাহানত। ইবার তো শরীলর কেঁচ থিয়াই গেইয়্যে। من رآني في المنام فقد رأى الحق। আঁই খাদেমে স্বপ্নত দেক্কি দে লাতিয়ে মঈনুদ্দিনরে আল্লার রসুলর রওজা মুবারকত ঢুইকতো হইয়্যে, নুরুন নবী বলে ইবার লই সরাসরি হতা হইবো। হায়, হায়, হায়। আশেক বিনে কে বুঝিবে দয়াল নবীর, অনে আশেক বিনে কে বুঝিবে ত্রিভুবনে রহমত নবী কোরআনে প্রমাণ, আশেক বিনে কে বুঝিবে। আদম থেকে ঈসা নবী নফসি নফসি করবেন সবই, উম্মত উম্মত বলবেন নবী হাশরের ময়দান। আশেক বিনে কে বুঝিবে দয়াল নবীর নাম। সুবহানাল্লাহ। চোগর ফানি ছাড়ি দিয়ো ভাই। হায়রে, আঁই যাইয়েরে এহন নুরুন নবীর রওজা মুবারকত কি দিতাম দে? ইয়ার আগে মদিনার রসুল আঁর খবর লই ফেলাইয়্যে। আঁই এহন যাইয়েরে কি দিতাম দে? ইয়ার আগে ইমামুল আম্বিয়া আঁর খবর। হায়রে, আঁই হইল্লা গরি রওজা মুবারকত ঢুইক্কুম, ইয়ান তো বিয়াদবি। অবুক, আঁই আর তোর বিয়াদবি গরিত ফাইত্তাম ন। হাদেমে মানুষ সরাই দিল। চোট মুবারকর বাদ দি খাজা গরিবে নওয়াজ নুরুন নবীরে সালাম দের আজিয়া 3 দিনত। আসসালাতু আসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। সঙ্গে সঙ্গে রওজা মুবারকত্তুন উত্তর আইয়ের, ওয়া আলাইকুমুস সালাম ইয়া কুতুবুল মাশায়েখ। শব্দ উগ্গো বারাইয়্যে আঁর নুরুন নবী। ওয়া আলাইকুমুস সালাম ইয়া কুতুবুল মাশায়েখ, ইযহাব ইলাল হিন্দ ওয়া হুয়া সুলতান। ইয়া রাসূলুল্লাহ, এগুন কি কইতে লাইগ্গো? আঁরে মাশরেকের কুতুব বানাই দিলা, ইযহাব ইলাল হিন্দ, হন হিন্দু দেশর মইধ্যে রাজা বানাই দিলা, ওয়া হুয়া সুলতান, এডিয়ার বাদশা বানাই দিলা। জাগা ইয়ান তো আঁই ন চিনির। হা হা। আঁর নুরুন নবী হদ্দে, খালেকে কুল বানায়া, মালেকে কুল নবী কো বানা দিয়া। আল্লাহ এই দুনিয়া ইয়ান বানাইয়্যে দে, এই দুনিয়ার সমস্ত মালিকানা আঁই নবীরে আল্লায় বুঝাই দি ফেলাইয়্যে। উচ্চস্বরে বলুন, সুবহানাল্লাহ। লাউলাকা লামা আজহারতু রুবুবিয়্যাতি। খোদার রুবুবিয়ত ইয়ান প্রকাশ গরিবাল্লাই আল্লায় আঁরে রাইক্যে দে। আঁই ইমামুল আম্বিয়ারে আল্লায় বানাইয়্যে দে। বড় গরি ন হইলে। খোদনসিব আর বদনসিব নু আছে না? নবীরে চোগে দেইক্যে, কিন্তু জাহান্নামত যাগই ফরিগিয়ে ইবার নাম আবু জেহেল। নুরুন নবীরে চোগে দেইক্যে, নিজর চাচা, কিন্তু নুরুন নবীরে চিনার মতো ন চিনে, ইবার নাম আবু লাহাব। হইছে হন নি? আফ্রিকার বেলাল হাবশি জান্নাতের টিকিট পায়, আবু জেহেল আবু লাহাব চাচা হইয়া জাহান্নামে যায়। ইয়ামনের ওয়াইস করনী নবীর জুব্বা পায়, আবু জেহেল আবু লাহাব চাচা হইয়া জাহান্নামে যায়। বারের গুন আইয়েরে বিয়াস্ত লই যারগই, ঘরর গুন নুরুন নবীরে ন চিনিয়েরে জাহান্নামত যারগই। কিরে বা, ঠিক নিয়ে? আহা। আঁর রসুল হদ্দে, ও মইনুদ্দিন, আল্লায় এত বড় দুনিয়া বানাইয়্যে দে, ইন্নাল্লাহা জাওয়া লিয়াল আরদা হাত্তা রাআইতু মাশারিকাহা ওয়া মাগারিবাহা। গোটা দুনিয়া ইয়ান বানাই আল্লায় দলা গরি ফেলাইয়্যে। গোটা দলা গরি গোটা পৃথিবীকে আমি রসুলের হাতের তালুর মধ্যে দিয়ে দিয়েছেন। আঁই রসুলর আত মোবারক উজু চাই থাকো। তুঁই কিভাবে মদিনা টু হিন্দুস্তান যাইবা, ইয়ান আঁই নবীর আত মোবারক দেইলে ক্যাটালগ ইয়ান চোগে দেখিবা। আঁর নুরুন নবী খাজা গরিবে নওয়াজরে মদিনাত্তুন হিন্দুস্তান কিভাবে যাইবো, গোটা ক্যাটালগ। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি রওজা মোবারকত যাইবার আগদি হদ্দে তাঁর বড় খলিফা কুতুবুদ্দিন বখতিয়ার কাকি, তাঁর বিয়াই হামিদুদ্দিন নাগৌরী, ইবাও প্রধান খলিফা আছিল। দুনু জনরে হদ্দে, আঁর নুরুন নবী আঁরে যে এক্কান ক্যাটালগ মদিনা শরীফ দেখাইয়্যে, ইয়ান এখনো চোগত ভাসের। অনরাত্তু হনো বিরক্তি লাগের না? বুঝত আইয়ের না? আইয়ের। তইলে চিনার মতো চিনিলে নুরুন নবীরে, ইবা আর বেইজ্জত অইতো ন। ইবা ইজ্জত বাড়িবো দে। ঠিক নে? এক্কান ঘররে যত সাজাইবে এত সুন্দর। উগ্গা বউঅরে যত সাজাইবে এত সুন্দর। এক্কান মার্কেটরে যত সাজাইবে, ঠিক তদ্রুপ আঁর রসুলর যত প্রশংসা গরিবে, এত ইজ্জত তোঁয়ার কিয়ামত পর্যন্ত বাড়নত থাইবো। হইমতো ন, কি অইবো দে? বাড়িবো দে। যত আল্লার অলি দেইকতে লাইগ্গো, গৌসে পাক রদিয়াল্লাহ, খাজা গরিবে নওয়াজ, আব্দুর রহমান চরবি, সিলকুটি সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহি, গৌসুল আজম মাইজভান্ডারী, আমিরুজ্জামান সহ এইভাবে সমস্ত আল্লার অলি অল আঁর নুরুন নবীর প্রশংসা গইত্তে গইত্তে গোটা জগৎ তাইরার নামে কিয়ামত পর্যন্ত জিকির গরনত আছে। বড় গরি ন হইলে? হত্তর বার হইলে বা, হত্তর বার হইলে। সালাতুন।